นับได้ว่าญาติโยมสาธุชน ตี้ได้ยินและก็ได้ฟัง หันหน้าตุ๊เจ้าสองต๋นผ่านหน้าจอมือถือ เฟซบุ๊ก หรือว่าฟังเสียงจากวิทยุก็ต๋าม ฟังจากคลื่นความถี่หลายๆ สถานีก็ต๋ามตี้แชร์ออกไป ตลอดจ๋นเถิงตางยูทูบตี้ได้ถ่ายทอดสด นับได้ว่าญาติโยมศรัทธาสาธุชนนี้ มีบุญเป๋นนักเป๋นหลาย บ่ใจ้ว่ามีบุญตี้หันตุ๊เจ้าสองต๋นเนาะ อั้น มีบุญตี้ได้ลืมต๋าอ้าปากมาแหมวันนึ่งแล้ว แล้วก็มีบุญตี้เฮาได้ไหว้พระไหว้เจ้า ไหว้พระสวดมนต์ มีบุญเหลือเกินตี้เฮาได้ใส่บาตรหยาดปก มีบุญเหลือเกินตี้เฮาได้หันหน้าป้อหน้าแม่ของเฮา แล้วก็มีบุญเหลือเกินตี้เฮาได้หันหน้าลูกเต้าเหล่าหลานเหลนโหลนหลิน มีบุญเหลือเกินตี้เฮาได้ฟังกำตุ๊เจ้าเปิ้นมาโจตนาปราศรัยมาอู้จ๋า เอาข้อคิด เอาสิ่งเล็กๆ น้อยๆ ฮ้องว่ากำลังใจ๋กั๋นแล้วกั๋น มายื่นมาแบ่งปั๋นหื้อกับสาธุชนคนดีมีบุญพุทธบริษัทเฮาเจ้าข้าต้านตังหลาย เพราะฉะนั้นแล้วยินดีต้อนฮับเน่อปี้น้องศรัทธาต้านสาธุชน ผู้ใจ๋บุญนักศีลนักบุญ แม้ว่าต้านจะฟังจากวิทยุ แม้ว่าต้านจะฟังจากเฟซบุ๊กทางภาพและเสียง แม้ว่าจะเปิดในยูทูบ ตลอดจ๋นเถิงแอปพลิเคชันในมือถือโทรศัพท์ เปิ้นมีหื้อโหลดโปรแกรมกั๋นละ คนเฒ่าคนแก่ก็จะอยากพ่อง ก็หื้อละเอกละอ่อนน้อย อ่ะน้อยหมู่เฮาเนี่ยเนาะ หื้อได้โหลด หื้อได้กดไป หื้อได้เต็กไป เพราะฉะนั้นแล้วญาติโยมป้อแม่ศรัทธาต้านสาธุชนเจ้าข้าตังหลาย อยู่ตังใดก็ต๋าม ปากั๋นมาฟัง เสียงสำเนียงแจ๋วแหววงาม อันไพเราะเสนาะหู ดูแล้วงามต๋า งาม งามก็ผ่อเอาตั๋วเดียวเน่อ ต๋นไหนงาม ต๋นซ้ายหรือต๋นขวา เพราะฉะนั้นแล้วญาติโยมต้านสาธุชนพุทธบริษัท เฮาจะอยู่ไหนก็ต๋าม เกิดมาแล้ว ไหว้พระ ไหว้เจ้า กราบป้อกราบแม่ กราบครูบาอาจ๋ารย์ นี่ถือว่าเฮามีชัยชนะแหมแล้วเนาะ ชัยชนะในจีวิต ต้านตังหลาย ครูบาอาจ๋ารย์คนเฒ่าบ่าเก่า เปิ้นบอกว่า สูเขาถ้าลืมต๋าอ้าปากมาต๋อนเจ๊า ตี๋ 3 ก็ดี ตี๋ 4 ก็ได้ ตี๋ 5 ก็งาม หื้อกอดตั๋วเก่าหื้อกำก่อน แล้วก็เปิ้นถามว่า เอ๊ะ ป้ออุ๊ย เป๋นจาใดเถิงหื้อกอดตั๋วเก่า กอดแฟนได้กา กอดลูกก็บ่ได้กา กอดตั๋วเก่าหื้อก่อน สูจะไปลึก เหตุใดเถิงหื้อกอดตั๋วเก่า เพราะเป๋นก๋านขอบคุณน่ะ ขอบคุณหัวใจ๋ ขอบคุณตับไตไส้พุง เนื้อหนังมังสาจีวิต ขอบคุณดวงวิญญาณของเฮานี่ต้านตังหลาย ขอบคุณตี้หื้อได้มืนต๋าอ้าปาก ผ่อโลกแหมวันนึ่ง หื้อมีจีวิตมาแหมวันนึ่ง ขอบคุณว่าหื้อฉันเนี่ยได้หันหน้าบุคคลอันเป๋นตี้ฮัก ขอบคุณตี้หื้อข้าเนี่ยหันลูกหันเต้า หันป้อหันแม่ หันตุ๊เจ้าพันนายเณรเถรน้อย ดังนี้เป๋นต้น ถ้าอย่างนั้นแล้ว ญาติโยม เฮาต้องขอบคุณลมหายใจ๋เฮา ตี้หื้อเฮามีเถิงแหมวันนึ่ง จะไปลาสาท่านเจน ซ้ำคนนี่เกิดว่าสุมาเต๊อะ ซ้ำคนนี่ตื่นมามืนต๋าอ้าปากอยู่สลีตี้นอน บ่ใจ้แปรงฟันล้างหน้าซวยต๋านะ อันดับแรกของคนเฮาสมัยบ่าเดี่ยว 2020 นี่ กำโทรศัพท์ เปิดไวไฟ เปิดเน็ต เช็คผ่อแล้ว ติ๊งน้อง อี่โตใดมาตะตักไลน์กูมาพ่องจ๊ะ ติ๊งน้อง กลุ่มไหนจะบอกหวยพ่องกา เลขหวยตี้ไหนจะหื้อพ่อง ซ้ำคนก็ส่งไลน์สวัสดีวันเสาร์ สวัสดีวันอาทิตย์ สวัสดีวันหยุด สวัสดีวันพระ ขอให้มีโชคมีชัย อันนี้ก็เป๋นสิ่งตี้ดี แต่มันเป๋นสิ่งตี้เฮาต้านตังหลายลืมกึ๊ดไปว่า เอ๊ะ ก่อนตี้เฮาจะมาสวัสดีคนอื่น ขอบคุณคนอื่น อวยปอนหื้อคนอื่น กูยังบ่สวัสดีตั๋วเก่าเหียก่อน กูยังบ่ขอบคุณลมหายใจ๋ตั๋วเก่าเหียก่อน จะมาพาตึงมื้อตึงวันอั้นเนาะ อันนี้อู้กำแต๊เลย มืนต๋ามาต๋อนเจ๊านะ ตี๋ 4 ป๋ายนี่ก็ตึงตื่นละ ลุกละ อาจจะขวายเลยอี่ป้ออี่แม่ซ้ำคุณเนาะ ตี๋ 3 ตี๋ 4 ถ้าลุกมานี่ปุ๊บนี่เก็บผ้าผ่อนต๋อนสบาย เฮายังบ่เข้าห้องส้วมห้องน้ำเตื้อ ยังบ่แปรงฟันเตื้อ เปิดไฟห้องแล้ว แจ้งละแจ้งลึ่ง ลุกมาเหยียดซ้ายบิดขวา เตะซ้ายเตะขวา บริหารร่างก๋ายหื้อก่อน กอดตั๋วเก่าแน่นๆ หื้อก่อน เออ วันนี้ข้าขอขอบคุณลมหายใจ๋เน่อ เออ วันนี้ข้าขอขอบคุณตับไตไส้พุงเน่อ ตี้ยังอยู่ตวยกั๋นอยู่แหมวันนึ่ง ขอบคุณเบาหวานตี้บ่เข้ามาหากูเน่อ ขอบคุณความดันจะไปมาเน่อ ขอบคุณไตรกลีเซอไรด์ปู๊นไปเมืองพระเจ้าโว้ ผม อันเนี้ยต้านตังหลาย แล้วมันจะทำหื้อสภาพจิตใจ๋จีวิตของเฮาสดชื่น มีความสุข ซ้ำคุณเกิด ซ้ำคุณตื่นมา โอ๊ย จุ่มซ้ำ จุ่มซ้ำ กูจะแหมกิ๋นหยังอีก ก็ปู่ตั๋วนี้ โผกูยังลุกขวายอีก ยาตั๋วนี้แจ้งบ่แจ้งก็ยังมานึ่งข้าวเป่าลมละ นึ่งข้าวเป่าไฟละ ปู่ตั๋วนี้ก็แจ้งบ่แจ้งมาปั่นรถถีบแว่งแว่งแว่งหน้าเฮือนหน้าบ้านกูละ ยะ สุมาเต๊อะปันต๋าย มันไปดี ต้านตังหลาย มันดีนะ จีวิตของเฮาเนี่ย เปิ้นว่าถ้าเฮาเกิดมาต๋อนเจ๊า ตลอดทั้งวันเนี่ย ถ้าเฮาอู้กำแรกหรือว่าเอาอู้อะหยังไปต๋อนเจ๊า อรุณเบิกฟ้าเนี่ย ต้านตังหลาย เป๋นเวลาตี้งามตี้สุด เฮาจะได้สิ่งนั้นตลอดทั้งวัน สมมุติว่าเฮาอู้กำดีอวยปอนหื้อตั๋วเก่า เอ๊ะ ฉันจะรวยละเน่อเจ๊าวันนี้ ฉันจะปลดหนี้ปลดสินได้แล้ว ฉันจะมีความสุข ฉันจะสมหวัง ข้าจะได้กำไรจากก๋านก๊าก๋านขาย โอ้ วันนี้ลูกก๊าจะเข้ามา จะขายของดีแล้วก็ไปขายของ โอ้ วันนี้แหมวันนึ่ง จะกิ๋นข้าวลำๆ เหมาะๆ ร่างก๋ายจะเจริญเติบโต จะไปหั้นไปนี่ จะมีรอยยิ้ม เอ๊ะ ต้านตังหลาย อวยปอนตั๋วเก่า อู้สิ่งดีๆ เข้าตั๋วเก่ากะ อันนี้มันหยังนะ คนเฒ่าจะ อันเฒ่าปิ๋นเฒ่า สุมาเต๊อะ ก็ปู่ตั๋วนี้เฒ่าปิ๋นเฒ่า ยังมาลน ยังมาแต่งออกก๋ำลังก๋ายอยู่อะ ยังมาปั่นรถถีบตวยเปิ้นอยู่อะ ดุสดิดดี ผ่อลอ ถ้าผ่อเต๊อะ 2-3 วันก็เมื่อยละ ไปโฮงยกโฮงยาปู๊น ก็ไปว่าเปิ้นอยู่หื้อ มันจะดีแน่ บ่ใจ้ว่าตั๋วเปิ้นน่ะบ่ดี ตั๋วเก่า ตั๋วเฮาอู้นะกะมันดีอะ อ๋อ มันมีแต๊ลูก ป้อแม่ศรัทธาว่าอันเหนอ มีแต๊นะ ซ้ำคนนี่ไปแจ้งเปิ้นน่ะ ไปด่าเปิ้นน่ะ แล้วก็แหมอย่างซ้ำคนก็เก็บเอากำตี้มันบ่ดิบบ่ดี โอ้ มาเป๋นกำกึ๊ดลูก มาเป๋นกำกึ๊ด จังอี่ตั๋วนั้น จังปู่ตั๋วนี้ บ้านเหนือบ้านใต้ บ้านใก้บ้านไก๋ จังตุ๊แดงโมงน้อย อี้ก็ว่าไปว่า จังตุ๊เจ้าตังหลาย เหล้าขวัญผับบ้านผับเมือง เอามากึ๊ดอยู่ ต้านตังหลาย ตลอดทั้งวันเฮาจะเป๋นจาอั้นเนาะ มันตึงอยู่ไหนคือหน้าอี้ หน้าอย่างปาก เปิ้นว่าหน้าอย่างปากจุ่มหม้อแกง มันตึงบ่งาม ตึงบ่ดี บ่สดใส ว่าอั้นเน่อต้านตังหลาย เพราะฉะนั้นแล้วเนี่ย เฮาจะมีจีวิตตี้ดี อันนี้มันเป๋นจิตวิทยาอย่างนึ่งเนาะ มันเป๋นหลักก๋าน เทคนิคตี้จะทำหื้อจีวิตของเฮามีความสุข อยู่อย่างไรให้มีความสุข บ่มีตุ๊กข์โต้ษ บอกฮักตั๋วเก่า บอกฮักป้อฮักแม่ กราบพระเจ้า เอาข้าวหื้อป้อหื้อแม่แหมกิ๋น เลี้ยงลูก เลี้ยงสามี เลี้ยงภรรยา ไปทำก๋านทำงานตี้ดี ปากจ๋าใส่คนนั้นคนนี้ ยิ้มใส่เปิ้น เป๋นอย่าง เป๋นอย่าง ดังนี้เป๋นต้น อันนี้เป๋นข้อแนะนำเนาะ ต้านตังหลายเนาะ ส่วนตี้ว่าใผจะเอาไปทำ บ่เอาไปทำ อาตมาภาพตอดสะพานไปแล้ว เอาทองคำวางไว้ก๋างโขตี้สัตติปาทหั้นแล้ว ใผจะเตียวมาเก็บเอาไปบ้าน ใผจะเตียวก๋ายไป อันนี้ก็สุดแล้วแต่ สุดแล้วแต่ป้อแม่ศรัทธา เอาของดีมาหื้อแล้ว เปิ้นว่าของดีอยู่กับโต เฮาผ่อบ่หันโห ต้านตังหลาย กำเปิ้นมี ของดีอยู่กับโต ผ่อบ่หันโห เช่น ตึงวันนี้ถ้าเฮาบ่ส่องกระจกนะ เฮาบ่ใจ้หันแก่นต๋าโตเก่าลูก แก่นต๋ากูเป๋นจาดือบ่ะ มีสีดำกา มีสีขาวกา ต๋าแดงกา มีขี้ต๋าออดฟอดเนาะหั้นกา ก็บ่หันเขี้ยวโตเก่าหรอก หูดังก็บ่หันโตเก่า อันนอกเหนือจากว่าใผไปเสริมดั้งอย่างเปิ้นนั่นน่ะ อันนี้นี่หันป๋ายหูดังอยู่ บ่หันแก้มโตเก่า เขี้ยวเหงือกลิ้นก็ตึงบ่หัน นอกเสียจากว่าจะมาส่องกระจก คันช่องเนี่ยกะ อย่างเรื่องบุพเพสันนิวาสเปิ้นว่า เจ้าก็ไปส่องคันช่องดูสิ เนี่ย ต้านตังหลาย ถ้าเฮาบ่ส่องกระจก เฮาก็ตึงผ่อบ่หันโตเก่า ต๋ามีหน้าผ่อบ่หันต๋า เปิ้นว่าอั้น โตษคนอื่นเห็นเท่าภูเขา โทษของตัวเราหันตะเอี้ยะ เต้าเส้นผม เต้าขนต๋า ขนคิ้ว เต้าขี้เขี้ยว สุมาเต๊อะ เต้าตดเนี่ย สุมาเต๊อะ แต่ลูกครูบาอาจ๋ารย์คุณธรรมก็เปิ้นว่าอั้น เนี่ย ต้านตังหลาย เพราะฉะนั้นแล้ว เฮาก็จะต้องทำโตหื้อมีคุณค่า แม้ว่าคนอื่นบ่หันคุณค่าของเฮา เราอย่าลืมเห็นคุณค่า ตัวเอง คนอื่นไม่รักเราช่างเขา ช่างเขาปะไร เฮาฮักจีวิตของเฮาอะ คุ้มค่าตี้สุดแล้วนะ เกิดมานะ กาใผโตใดนี่บ่ฮักโตเก่านี่ ปุ๊ดโธ่ เอามีดแตงหื้อ 10 รอบ มันก็ตึงสุดเสี้ยงอีกกำนั่นเนาะ ต้านตังหลาย เพราะฉะนั้นแล้ว สิ่งใดตี้เฮาทำแล้วเป๋นมงคล สิ่งไหนตี้เฮาทำแล้วเป๋นก๋านดี สิ่งไหนตี้เฮาทำแล้วเบิกบานหวานใจ๋ มีความสุข นั่นน่ะเปิ้นฮ้องว่าบุญ นี่แหละคือความดี ในตางกลับกั๋น ใผตี้เยียะบ่ดี ผิดโผผิดเม โกหกหมกเท็จ ลักกิ๋นเหล้าเมายา ตี๋คนนั้น เตะคนนี้ ปากโมน บูดใส่คนนั้น บูดใส่ตุ๊เจ้า เล่าตุ๊เจ้า เล่าพระเณร เยียะก๋านเยียะงาน จะอั้นจะอี้ บาปขบโห ต้านตังหลาย กรรมกรรมนั้นจะปิ๊กไปหาต้านตังหลายตลอดทั้งวันจ๋นเต้าต๋าย ใผอยากสบายเต้าต๋าย สบายไปตลอดจีวิต กำว่าเต้าต๋ายนี่ เปิ้นฮ้องว่าตลอดจีวิต กำแปลเปิ้น ต้องอู้กำดี ต้องเป๋นคนดีแล้วก็เยียะดี โอ้ วันนี้คนนัก คุณผ่อคนนักคนหลาย อนุโมทนา 40 คน โทษ ว่า 40 กว่าคน แชร์เน่อ ต้านตังหลายเน่อ แชร์เน่อ คนตี้เข้ามาฟังนะ ท่านใดฟังแล้ว ให้เป็นแก้วแววใส ท่านใดฟังแล้วออกไป ขอให้ผีไปหลอก อ้าว ญาติโยม ตี้เกริ่นมา 10 กว่านาทีนี่ เปื้อตี้ว่าตุ๊แดงเปิ้นก่ำลังงง เปิ้นก่ำลังหลับหลุก ก่ำลังจืนบ่าเดี่ยวนี้ เฮาก็จะแต่งอู้มึนเหียหน่อย แล้วก็ตี้เท้าความเรื่องความสุขของจีวิต เรื่องก๋านทำบุญ เรื่องก๋านขอบคุณตั๋วเก่าเนี่ย วันนี้จะเอาเรื่องมงคล 38 ประก๋าน เอามาอู้มาจ๋า อเสวนาจะปาลานัง ปัณฑิตานัญจะเสวนานั่นน่ะ เอตัมมังคลมุตตมัง ต่างๆ นานาตี้ตุ๊เจ้าเปิ้นสวด แต่ละงาน แต่ละงาน ต้านตังหลาย โอ้ย บทหยังยาวแต๊ ยาวบา ยาวใบ้ ยาวบอด อันเนี้ย มงคล 38 ประก๋าน วันนี้เปิดโหเรื่องมาจะเอาเรื่องเนี้ย หลายท่านหลายคนฟังแล้ว ฟังแหมนา จะไปก๋าย ยิ่งฟังยิ่งได้ สุสสูสัง ลภเต ปัญญัง ก๋านตั้งใจ๋ฟังแล้วฟังแหม ฟังตี้ดี ย่อมจะเกิดปัญญาความฮู้ในตี้สุด ญาติโยมศรัทธา มงคล 38 ประก๋าน วันนี้จะเอามา 38 มันตึงบ่ได้ มันตึงบ่ครบ มันตึงบ่ครบ วันนี้จะเอามา 15 ข้อ วันนี้นะ เอามา 15 ข้อ ถ้าเวลามันหมดก่อนก็จะเหลือสัก 10 ข้อเนาะ ออกตั๋วหื้อก่อน เผื่อตุ๊แดงเปิ้นอู้ยาว เอาเกินบันไดมาก่ายหื้อกำเน่อ ต้านตังหลาย ตุ๊แดงเปิ้นจะได้ลงได้ ถ้าเฮาป่อยเปิ้นละเลาะเลาะเลาะ เปิ้นตึงปะโต้หาตี้ลง เซาะตี้ลงตึงบ่ได้ มากมายตุ๊เจ้าตั๋วเนี้ย มากมาย กะใผน่ะมาตานสังนะ กะใผน่ะมาวันศีลมาซาเขา บ่ต้องเอาซอง บ่ต้องเอาสังมา เอาไมค์มาตานหั้น โอ้โต้ หลับ 3 คืน 3 วัน กอดไมค์หั้นนะ เอา นิมนต์ตุ๊เปแดงได้ตักตายศรัทธาญาติโยมเฮามาเมินแล้วกั๋นเนาะ ขอกราบไหว้สาครูบาอาจ๋ารย์ จิ่วลูกจิ่วต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขในธรรมจงมาเกิดมีแด่ต้านสาธุชน พุทธบริษัท จุผู้จุคน เอ้ย วันนี้อดใค่หัวบ่ได้ เปิดรายก๋านมาก็โดน โดนแต่เจ๊าเลยเนาะ วางยาสลบหื้อก่อน เออ รออันนั้นกะ ก็พิจารณาเด้อ เปิ้นว่าอะหยังก็อัน ใช้ดุลพินิจพิจารณาเอา ว่าใผต้องเอาเกินมาถวายใผ ก็อู้โหนเอาโมนกั๋นเนาะ ศรัทธา ครับ ญาติโยม ก็พบปะกั๋นเป๋นประจ๋ำ ครับ วันนี้เฮาก็ได้เอา วันนี้ตุ๊ปี้เคเปิ้นเกริ่นว่าวันจะเอาอะหยังก็ 38 ประก๋านเนาะ มงคล 38 ประก๋าน ครับ มันจะมีอะหยังจะเป๋นอย่างไร เกยฟังกะตุ๊เจ้าพระเณรเปิ้นโสดกั๋น แต่ว่าบ่ได้แป๋เนาะ แป๋บ่จาง เออ แป๋บ่จาง เป๋นกำบาลีอะ เป๋นกำบาลี แป๋บ่จาง ครับ แต่วันนี้เฮาจะเอามาสาธยาย เอามาแป๋ เอามา คือมันเถิงกึ๋น แม่นละ นี่ ศรัทธาญาติโยมตี้ฟังอยู่ได้เข้าใจ๋ ได้เข้าใจ๋ง่าย ได้เข้าใจ๋ง่ายตวยเนาะ กั๋น นี่แหละศรัทธาญาติโยมเฮาก็สไตล์วาไรตี้ ครับ ตี้ว่าเป๋นธรรมะตี้อู้กั๋นโมนๆ อู้กั๋นสนุก ตี้เข้าใจ๋ง่าย ครับ ตี้จะหื้อศรัทธาญาติโยมได้เข้าฟังตวย ครับ ได้นำธรรมกำสอนตวย แล้วก็ได้ความฮู้ ครับ พร้อมกั๋นนี่ก็ได้ความสนุกสนานไปในตั๋ว ครับ ก็มีหยังก็มาอู้มาเอ่ยกั๋น ตักตายกั๋น เดี๋ยวเฮาสักกำนึ่งเฮาจะเปิดสาย สายสด สายหน้าไมค์ ครับ หื้อกับศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ก่อนอันนี้ตุ๊เจ้าสองต๋นนี่จะนั่งกั๋นอยู่สองคน งอม ก็งอม อย่างผีบ้ากั๋น นั่งอยู่ในห้อง ผ่อไปในมีกะห้อง ครับ อันตุ๊ปี้แดง เปิ้นว่า 10 ข้อมันหลายล้ำบะ เอาห้าข้อปอละบะ อ๋อ หมดสามข้อ ห้าข้อก็กำเดียว อันกะญาติโยมเหย เอา 15 ข้อเนาะวันนี้นะ เผื่อว่าปี้น้องศรัทธาจะไปจ๋ำแล้วก็ไปสอนตวยอะ ไปบอกลูกบอกเต้าเหล่าหลานเนาะ เพราะว่า 38 ประก๋านนี่มันแวดเฮาอะ ใจ้ ตึงหน้าตึงหลังแวดหมด เฮาใจ๊จีวิตประจ๋ำวัน เฮาอยู่ไหน บ่ว่าอยู่วัดอยู่วา อยู่บ้านอยู่จอง มันมีหมดอะ แวด 38 เนี่ย แต่ว่าเปิ้นถ้าจะเข้าใจ๋ผิดกั๋น ว่าจะได้ คอมเมนต์มาว่าไอ้ 38 ประก๋านมันหนักไป มันหนักไป จะไปเข้าใจ๋ผิด ศรัทธาญาติโยม เพราะว่าเฮาบ่ได้ว่าเอามาทีเดียวเลย 38 ครับ ประก๋านเนาะ มากำน้อย เอาไปกำน้อย กำน้อย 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 แม่นแล้ว เออ มันต่อเนื่องกั๋นไป ก่อนอั้นแล้วเนี่ย ศรัทธาญาติโยมต้องติดต๋าม จะไปตกสักข้อเดียว จะได้ฮู้ว่าเวลา ครับ ตุ๊เจ้าเปิ้น พระเณรเปิ้นไปโสดเนี่ย เปิ้นแป๋ว่าอะหยัง ความหมายคืออะหยัง ครับ เนี่ย ตึง 38 ประก๋าน มงคล 38 ประก๋านนี่ มันมีความหมายว่าอย่างใด ถูกต้อง ทีนี้เฮาก็จะได้ไปฟัง เฮาจะได้ฮู้ซึ้งเนาะ ครับ จะได้ฮู้ซึ้ง บ่ใจ้ว่า ก็เหมือนแก๋งอะ เหมือนแก๋งเฮาก่ายไป ก่ายไป เพราะว่า เออ นี่แก๋ง แต่เฮาบ่ได้จิมว่ามันลำบ่ลำ ก็เลยบ่ฮู้เลย เฮาก็บ่ฮู้เหมือนกั๋น นำธรรมกำสอนกั๋น ได้ยินตุ๊เจ้าพระน้อยเณรโสดกั๋นตึงวัน ครับ ตึงวัน เจริญพุทธมนต์กั๋นหยังกั๋นนี่นะ เปิ้นโสดกั๋นมาปุ๊บ ก็บ่ฮู้ว่าแป๋หยัง ฟังเสร็จแล้วก็ปิดบ้าน ครับ ก็เหมือนกิ๋นข้าวบ่ได้กิ๋นน้ำ ครับ นั่นแหละ ศรัทธาญาติโยม สำคัญอย่างป้อน้อยป้อหนาน หรือว่าครูบาอาจ๋ารย์ หรือว่าตี้เปิ้นสิกมาใหม่ หรือว่าตี้เปิ้นปอฮู้เนี่ย ครับ เวลาตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นนั่งโสดขึ้นบทอาเสวนาจะพาลานัง เปิ้นเดี๋ยวถ้าเปิ้นฮู้ความหมาย เออ เปิ้นจะนั่งภาวนา นั่งกึ๊ดละ เออ ใช่ครับ ข้อนั้นแป๋ว่านั้น ข้อนี้แป๋ว่านี้ อันนี้เป๋นต้น ใช่ครับ นะครับ เพราะฉะนั้นแล้วตึง 38 ประก๋าน ญาติโยมวันนี้ถึงแม้ว่าจะเอามา 15 ข้อ เอามาหื้อป๋ายก่อน แล้วก็ตังเก๊ามันกา ตังก๋างมันกา ตังหาง วันต่อไปต้านตังหลายมาฟังหื้อดี วันนี้ถ้าใผบ่ได้ฟังปุ๊ดตื่น อู้กับเปิ้นบ่ฮู้เรื่อง ครับ วันหน้าใผบ่ได้ฟัง ก็ ฟังบ่ครบ 38 ประก๋าน ต้านตังหลาย ต้องนิมนต์ไปเตสน์แล้วเน่อ ต้องโทรมาแล้วนะ อ๋อ นิมนต์ไปเตสน์กั๋นเน่อ งานหั้นงานนี่ จะเอาครบ 38 อันนี้เป๋นต้นนะครับเนาะ เอาละ ตุ๊ปี้แดง ครับ เปื้อบ่หื้อก๋านเสียเวล่ำเวลานะครับ ญาติโยมศรัทธาสาธุชนต้านตังหลาย วันนี้ใต้จั่วโมงปู้นเน่อ เฮาจะเปิดสายหน้าไมค์ ครับ บ่าเดี่ยวนี้ใผฮู้เบอร์ก็ไม่ต้องโทรมา จะไม่รับเด็ดขาดเนาะ ญาติโยมสาธุชน วันนี้จะโศกใส่กั๋นแล้วเน่อ วันนี้นะมันฮ้อนโอ้ วันนี้มันฮ้อนน่ะ พัดลมโตเดียวสองโตก็เอาบ่อยู่อะ ตังใดฮ้อน ตังใดหนาว ฝนตก เบิดก็เอิ้นหากั๋นเนาะ เอาละ ญาติโยม เกมปากกาเน่อ เกมเรคคอร์ดนี่ เกมปากกา สมุดดินสอ จะเข้าตั้งแต่ข้อ 1 2 3 ไป จ๊าๆ เปื้อหื้อต้านตังหลายได้จ๋ำกั๋นง่ายๆ และก็ได้เข้าใจ๋นะครับ ตุ๊ปี้แดง ครับ อันนี้ ครับ เดี๋ยวถามก่อนตุ๊ปี้เค ว่า 38 ประก๋านเนี่ยต้อง ครับ หื้อเปิ้นจดเนาะ หื้อเปิ้นจดไว้ แล้วสุดท้ายนี่ต้องครบ 38 ประก๋าน ต้องมีอะหยังแจกก่อน ก็อันนั้นก็เรื่องของพวกเก่าไปเนาะ จะทดสอบความจ๋ำไง อ๋อ ว่าข้อนั้นหมายความว่าอะหยัง เอาอี้ละกั๋น ถ้าใผฮู้ 38 ประก๋านมีความหมายว่าจะใด ถ้าตอบครบวันนี้ 15 ข้อก่อน ตุ๊ปี้แดงเปิ้นแจกยาต้มสมุนไพรคนละห้าห่อ เอ้า อ้าว คนละห้าห่อ ว่ากำนี้ไปแล้วเน่อ ว่าจ๋ำตวย เอาละ ญาติโยมหื้อโทรมาเลย ขอยาต้มห้าห่อ เดี๋ยวจะจดจื้อแล้วก็จะส่งไปหื้อ ดังนี้เป๋นต้น เอา อ๋อ ต้องมีอะหยังรอก่อน เอาละ ญาติโยมสาธุชนตังหลาย ขึ้นชื่อว่ามงคล 38 ประก๋าน ครับ เยียะหื้อเปิ้นฮ้องว่ามงคล ก็มันเป๋นสิ่งตี้ดีอะ มันเป๋นเรื่องตี้งาม เปิ้นฮ้องว่าความดีที่ต้องทำ ความจดจ๋ำในสิ่งตี้เฮาจะต้องปฏิบัติกับป้อกับแม่กับครูบาอาจ๋ารย์กับตั๋วเก่าเฮาเองน่ะ ครับ มันเป๋นสิ่งตี้มนุษย์มนาปกติเปิ้นจะทำกั๋น แล้วก็ถามว่า 38 ประก๋าน บ่าเดี่ยวนี้มีหยังพ่อง 15 ข้อเบื้องต้น เริ่มข้อตี้ 1 ญาติโยมฟังหื้อตัน จดหื้อเจื้อ จดหื้อจ๋ำว่า จดหื้อดีเน่อ มงคล 38 ประก๋าน ข้อตี้ 1 อเสวนาจะพาลานัง อันนี้เป๋นภาษาบาลี ภาษาบาลี อเสวนาจะพาลานัง แปลความเป๋นภาษาไทยว่า ก๋านไม่คบค้าสมาคมกับคนพาล เป๋นมงคลตี้สุด อเสวนาจะพาลานัง ก๋านตี้เฮาบ่คบคนพาล คนบ่ดี เป๋นมงคลอย่างยิ่ง เนี่ย ตุ๊ปี้แดง ใช่ ข้อนี้ โลกเฮา สังคมเฮาปัจจุบันนี้ หันได้ชัด หันได้ชัด เพราะหยัง ต๋ามข่าวพ่องกา ต๋ามยูทูบกา ไลน์กา จะมีกาข่าวฆ่าคนพ่องกา ใช่ครับ ก๊ายาพ่องกา ข่าวเตะป้อตี๋ลูก เตะแม่ ฟันเจ้าหมู่ จะอั้นจะอี้ ลักเล็กขโมยน้อย ฉ้อโกง เงินทองกา ปล้นฆ่าฟันจี้กา คนแบบเนี้ย เปิ้นว่าบ่ดีคบ จะเป๋นอวมงคล หรือว่าเป๋นอัปมงคลต่อชีวิต ใช่ครับ อันนี้คือสิ่งตี้เฮาควรละเว้น แล้วก็มาเถิงว่าคบค้าสมาคมกับคนดีเนี่ย ขึ้นชื่อว่าคนดี เป๋นจาใดตุ๊ปี้แดง สองอย่างตี้จะต้องอู้กับญาติโยมหื้อฟังกั๋น นึ่ง คบคนดี สอง คบคนพาล อย่างกำเปิ้นว่า คบคนพาล พาลไปหาผิด คบบัณฑิตย่อมพาไปหาผล คบบัณฑิตก็คือคนดีเนาะ ครับ มีความฮู้ มีความเฉลียวฉลาด มีศีล มีธรรม คบคนพาลมันจะปาเฮาไปผิดหมดอะ คบคนเช่นไรย่อมเป็นคนเช่นนั้น บ่าเดี่ยวนี้จะถามตุ๊ปี้แดง หื้อกับญาติโยมได้ฟังกั๋นกระจ่างแจ้งว่า เอ๊ะ แล้วเฮาจะฮู้ได้จาใดอะ ว่าสมมุติว่าคนเนี่ยเป๋นคนดี แหมคนนึ่งเป๋นคนบ่ดี เฮาจะตัดสินใจ๋กับเปิ้นจาใด ซ้ำคนผ่อเปิ้นบ่ได้ เออ ตัดสินละ อันนี้บ่ดีเฮ้ย ซ้ำคนผ่อ เอ้า อันนี้บ่ดี เยียะปะปนกั๋นไปหมด เฮาจะทำจาใด หื้อเฮาฮู้ว่า เออ คนนี้คบได้ คนนี้คบบ่ได้ ครับ ครับ ก็คือก๋านคบคนนี่นะ ศรัทธาญาติโยมตังหลาย ครับ ก๋านคบคนเนี่ย บ่ใจ้ว่าเฮาไปจี้ หรือว่าเฮาจะฮู้ว่า เออ อันนี้เปิ้นติดป้ายว่า อันนี้คนดีเน่อ อันนี้คนเลวเน่อ ครับ มันบ่ได้ติดป้ายมา ศรัทธาญาติโยม เพราะฉะนั้นก๋านตี้เฮาจะคบคนเนี่ย ครับ ใหม่ๆ เฮาสามารถตี้จะอู้ จะเอ่ย จะตักตาย เฮายิ้มนี่กั๋นไปก่อน คือยิ้มเข้าหากั๋น หมายความว่าลองเข้าใก้ ลองเข้าใก้กั๋นก่อน สัมผัสก่อน สัมผัส เพราะว่า เออ เฮาคบไปแล้ว คบสมควรตี้จะไปต่อก่อ นิสัยใจ๋คอเป๋นจะใด ใจ๋เนาะ นิสัยใจ๋คอเข้ากับเฮาได้ก่อ ครับ นิสัยใจ๋คอเขาเป๋นคนอย่างใด ครับ สังเกตง่ายๆ ก่อนคนดีเนี่ย คนตี้นิสัยใจ๋คอดี บางคนเนี่ย ครับ บางคนนี่ปากดีเนี่ย ปากหวาน จ๋าหวาน แต่ในใจ๋อย่างนึ่ง อันนี้ก็มี ก๋านตี้ว่ามัน เฮาก๋านคบคนบ่ต้องไปผ่อหน้า บ่ใจ้ไปเซาะ ไปเซาะ ครับ ว่า ไป ใจ๋เย็นๆ มันอยู่อู่แล้ววันนี้นะ บ่ต้องไปผ่อก๋าตี้หน้า หรือว่า อู้ คนนี้หน้าต๋างาม หน้าต๋าหล่อ หน้าต๋าดี อู้ ต้องเป๋นคนดี มันบ่เสมอไป ศรัทธาญาติโยม เปิ้นว่าปากหวานก้นซุ่ม ใจ้ครับ มีปันเลาะบ่าเดี่ยวเนาะ เพราะฉะนั้นแล้วก๋านตี้จะคบคนเนี่ย ครับ เฮาคบ บ่ใจ้คบแบบไปตัดสินคบปุ๊บ วันเดียวปุ๊บ โอ้ นี่บ่ดี มันก็บ่ใจ้เหมือนกั๋น ครับ เพราะฉะนั้นมัน ก๋านพิสูจน์คนเนี่ยต้อง ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน ครับ เพราะฉะนั้นแล้วก๋านตี้เฮาคบคน คบใผก็คบได้ เฮาคบแบบผิวเผินได้ก่อน ครับ ก่อนคนใดตี้ว่า เออ คนนี้เนี่ย เข้ากับเฮาได้ ปา ครับ เฮาไปในตางตี้ดี แนะนำในตางตี้ดี เป๋นคนตี้ว่า เป๋นตี้ปรึกษากับเฮาได้ ครับ คือคนคนนั้นเขาจริงจังกับเฮา จริงใจ๋กับเฮา เฮาก็สามารถตี้จะคบกับคนดี แล้วก็มันจะมีสิ่งดีๆ เข้ามาในตั๋วเฮา แล้วก็ใน ครับ ตั๋วของเปิ้น ของคนตี้เฮาคบ อ๋อ ก่อนคนบ่ดีนี่มันจะ เฮาก็ฮู้นี่ว่า คนบ่ดีเนี่ย เฮาคบแค่วันสองวัน เฮาจะเริ่มฮู้แล้ว เฮาจะเริ่มฮู้แล้วว่า เออ อันนี้ คนนี้ โอ้ มันปาไปในตางตี้บ่ดีเว้ย ปาไปอย่างอั้นอย่างอี้ ครับ บ่ใจ้ว่าเปิดปะหน้าเฮา โอ้ย อีหล้าเอ้ย อีปี้อย่างอั้นอย่างอี้ ปากหวานมาปุ๊บ โอ้ย อีบ้านนั้นนะ บ่ใจ้อย่างอี้ อีบ้านนี้อย่างอั้นเนี่ย อันนี้นี่พยายามห่าง ถอยห่างไปนิดไปนิดเนี่ย อ๋อ เดี๋ยวไปฮ้องเพลง แหละ นี่โดนปรับนะ ถอยห่าง พยายามห่างๆ ไป ศรัทธาญาติโยม เพราะฉะนั้นแล้วก๋านคบคนนี่นะ ครับ คือเฮาเข้าไป เขาสามารถคบเขา หรือว่าพบปะกั๋น อู้ทักทายกั๋นได้ แต่ ครับ เฮาจะคบแบบความจริงจัง จริงใจ๋นี่นะ เฮาก็พยายามจะ เฮาต้องศึกษานิสัยใจ๋คอกั๋นก่อน ก่อนเปิ้นอย่างตี้ตุ๊ปี้เกเปิ้นว่า ครับ คบคนพาล พาลพาไปหาผิด คบ ครับ บัณฑิต บัณฑิตพาไปหาผล ครับ ก่อนเฮาคบคนอย่างใด เฮาจะเป๋นคนอย่างอั้น ครับ หนำซ้ำจะ เฮาจะโดนมองในแง่นั้นไปเลย มองในแง่ลบ ก่อนเฮาคบคนบ่ดี ทั้งๆ ตี้เฮาเป๋นคนตี้ว่า เฮาฮู้ตั๋วว่าเฮาเป๋นคนดี ครับ แต่ไปคบคนอย่างอั้น มันก็ปาไปใน คือปาเฮาไปในตางตี้เสียอะ ครับ แล้วมันคนอื่นเขาจะมองในแง่บ่ดีโตย เพราะฉะนั้นเนี่ย ครับ เฮาต้องหื้อเวลา บ่ใจ้ว่าตัดสินใจ๋ว่าไปอู้กั๋นได้กำสองกำ อู้ อีนี่บ่ดี เออ บ้านนั้นบ่ดี มันก็บ่ใจ้ เฮาจะไปตัดสินใจ๋โดยใจ๊ความกึ๊ดตั๋วเก่าก็บ่ใจ้ บางครั้งเนี่ย ครับ บางครั้งนี่เฮาก็ต้องหื้อเวลา หื้อโอกาส ครับ ต้องศึกษานิสัยใจ๋คอกั๋นก่อน นึกศึกษาว่า เออ คนนี้เฮาสมควรจะคบก่อ ครับ เฮาสมควรจะเลิกคบ หรือว่าเฮาจะคบแบบเผินๆ ผิวเผินไป ครับ หรือว่าจะคบแบบเป๋นเปิ้นตี้ว่าสามารถเป๋นคู่คิดกั๋นได้ ครับ หรือว่าคนตี้ว่าจะคบก็คือ อาจจะเป๋นคู่ผัวตั๋วเมียกั๋น ตี้จะอยู่กั๋นได้ก่อ ไปกั๋นได้ก่อ ครับ เพราะฉะนั้นต้องใจ๊เวลาหน่อย ใจ๊เวลาหื้อ ครับ ศึกษา คนเฮาเนี่ยวันเดียวนี่มันบ่ออกหรอกลายอะ มันจะอยู่ในโต๋ของคนเนี่ย มันจะไว้ลายกั๋นหมด ก่อนปะกั๋นครั้งแรกเนี่ย อย่างกำเก่าเปิ้นว่า คนเฒ่าเปิ้นว่า ส่ำแจ้งส่ำหันลาย ใจ้ครับ ตะวันขึ้นมาบ่ได้จะหันหนตางหมอน่ะ อี้เป๋นต้น ใจ้ครับ ก็นี่แหละก็คือก๋านตี้จะคบคนต้องใจ๊เวลาศึกษา ครับ แต่บ่ใจ้ว่าปะใผอะ โอ้ อันนี้หน้าบ่เล่า โอ้ จัง มันคนบ่ดี มันก็บ่ใจ้นะ ครับ อย่างโต อย่างตั๋วอย่างตี้ว่า คือเกยมีหลายคนเนี่ย เปิ้นเปรียบแบบง่ายๆ เปิ้นว่าหันคนสักลายนี่ หันคนสักลายปุ๊บ โอ้ย เนี่ยบ่ดีเนี่ย ไปสักหั้นสักนี่ เนี่ย เป๋นตัดสินแค่ภายนอก ตัดสินภายนอก คือดูภายนอกปุ๊บ โอ้ เป๋นคนบ่ดีแน่นอน และบางกรณีก็ไปฟังเปิ้นมา ฟังเปิ้นมาว่า เออ อันนี้ อุ้ย คนนี้นะบ่ใจ้ดีนะ เฮาก็จังไปโตย ทั้งๆ ตี้เฮาก็บ่ได้ศึกษา ครับ เฮาก็บ่ได้ฮู้จักโตเปิ้นแต๊ว่า โตตนตี้แต๊จริงเปิ้นเป๋นอย่างใด ครับ แล้วเฮาจะไปศึกษาเนี่ยมันบ่ได้ ครับ เพราะฉะนั้นนะ เฮาต้องดูว่า เออ ก๋านตี้เฮาจะคบคน เฮาต้อง จะไปดูภายนอก เฮาต้องดูภายใน ครับ ความจริงจังจริงใจ๋มันจะอยู่ภายในของคน อย่างตี้ว่าคบไปเมินๆ เฮาจะฮู้ มันจะออกลายของมันมาเอง มัน ครับ เก็บกดได้ เก็บ หรือว่าปิดบังได้บ่าเมินบ่านานหรอก ครับ อันนี้เป๋นต้น เพราะฉะนั้นแล้ว อันนี้ก็คือผลสรุปว่า ก๋านตี้เฮาจะคบใผ หรือว่าเฮาจะฮู้ใผ ว่าเปิ้นเป๋นคนดี หรือว่าเป๋นคนบ่ดี ครับ เฮาก็อย่าตัดสินแค่วันเดียว หรือว่าอย่ามองเปิ้นเผินๆ แค่ภายนอก ใจ้ครับ เฮาจะต้องเข้าไปคลุกคลี ไปอู้ไปจ๋า ไปใจ๊จีวิตตวยเปิ้นวันสองวัน หรือว่าเป๋นติ๊ดเป๋นเดือน มันยิ่งแจ้งยิ่งหันลายอย่างกำบ่าเก่าเปิ้นว่า ซ้ำคนนี่ปากหวานก้นส้ม หรือว่าซ้ำคนนี่ปากร้ายแต่ใจ๋ดี ใจ้ครับ ก็มี แต่ว่าเฮาจะต้องใจ๊ใจ๋แลกใจ๋ เถิงเฮาจะได้ใจ๋เปิ้นมา อันนี้แฟนรายก๋านโทรมานี่จ๋ำได้อยู่ 446 นี่ ตุ๊ปี้แดงฮับสายเลยก็ได้ครับเน่อ เดี๋ยวจะได้ฮับสายอันนี้ไปก่อนเน่อ เจริญปอน เจริญปอน กราบนมัสการค่ะ เจริญพร จากไหนครับ จากพังงาเจ้าค่ะ ฮะ จากพังงาเจ้าค่ะ พังงา อ๋อ ตี้พังงาเหรอ ค่ะ อ๋อ ฟังรายการหรือว่า ฟังรายการอยู่หรือเปล่า หรือว่า ฟังรายการอยู่ค่ะ อ๋อ ฟังรายการอยู่ เนาะ โทรจากเฟซเนาะโยมเนาะ อ๋อ โทรจากเฟซ มีอะไรแนะนำหรือว่ามีอะไรปรึกษาหรือเปล่าโยม มีเจ้าค่ะ พูดมาเลย แม่ชีไม่มีที่อยู่เจ้าค่ะ ฮะ แม่ชีไม่มีที่อยู่เจ้าค่ะ แม่ชี ค่ะ ไม่มีที่อยู่ค่ะ อ๋อ แม่ชีไม่มีที่อยู่ เดี๋ยว อ๋อ โอเคเนาะโยม เดี๋ยว เดี๋ยวค่อยติดต่อกั๋นภายหลังแล้วกั๋นเนาะ โยมแม่ชีเนาะ เดี๋ยวโทรมาอีกรอบนะ ตอนหลังไมค์เนาะ ค่ะ พอดีจัดรายการ เจริญพรนะ เอาแล้วมาซอหาตี้อยู่ครับ หน้าเฟซตุ๊แดงจะได้ฮับบริวารเพิ่มแล้วเน่อ ใผต้องก๋านมาอยู่เมืองน้อยก็มาเลย วันนี้มีติ๊กตุ๊ก มีติ๊กแม่ชีละ เอาละ ปี้น้องศรัทธาสาธุชนตังหลาย อันนี้ผ่านไปมงคลข้อตี้หนึ่ง อเสวนาจะพาลานัง ก็คือว่าก๋านคบค้าสมาคมกับคนพาล เป๋นสิ่งตี้บ่ดี ครับ เฮาจะต้องคบกับบัณฑิตเท่านั้น ถึงจะเป๋นมงคลกับจีวิตอย่างยิ่ง ต่อมามงคลข้อตี้สอง ปัณฑิตานัญจะเสวนา ปัณฑิตานัญจะเสวนา แปลเป๋นภาษาไทยว่า คบค้าสมาคมกับบัณฑิต กับนักปราชญ์ เป๋นมงคลอย่างยิ่ง อย่างเตี้ยตะกี้บอกไปละ ข้อหนึ่งข้อสองรวมกั๋นไป เพราะมันอยู่มาเป๋นกำพ้องประโยคเดียวกั๋น ครับ ก๋านคบคนพาล คนพาลจะปาเฮาไปหาความผิด ก๋านตี้เฮาคบบัณฑิต เปิ้นก็จะปาเฮาไปหาเหตุหาผล หาเรื่องดีๆ ได้ดิบได้ดี ไปคบค้ากับคนร่ำคนรวย หรือว่าป้อก๊าแม่ขาย คนก๊าคนขาย คนเยาะว่าหากิ๋น เปิ้นก็จะปาเฮาไปเซาะว่าหากิ๋น ถ้าไปคบกับคนตี้มันบ่เอาก๋านเอางาน ติดเหล้าเมายา จะอั้นจะอี้ เฮาก็จะมาเป๋นคนจะอั้น อันนี้ข้อหนึ่งข้อสองเนาะ เอาละ ต่อไปข้อตี้สาม ปูชาจะปูชนียานัง ปูชาจะปูชนียานัง แปลภาษาไทยว่า ก๋านบูชาผู้ตี้ควรบูชา ครับ เป๋นมงคลอย่างยิ่ง มันแปลว่าจาใด ก๋านบูชาคนตี้ควรปู๋จา อย่างตะเกียะ อย่างตี้บอกไป ญาติโยม มงคลข้อนี้สำคัญนะ อย่างตะเจ๊าตี้เกริ่นนำไป ควรกราบพระ กราบป้อ กราบแม่ ไหว้ป้อ ไหว้แม่ ขอปอนจากป้อแม่ ปู่ย่าตายาย หรือแม้กระทั่งครูบาอาจ๋ารย์ หรือแม้กระทั่งว่าพระสงฆ์เอง สามเณรเอง บูชานักปราชญ์ บูชาคนตี้มีความฮู้ความสามารถ ดังนี้เป๋นต้น ก๋านตี้เฮาบูชาสิ่งเหล่าเนี้ย หรือว่าบุคคลเหล่าเนี้ย จะเป๋นมงคลต่อจีวิต บางคนลืมป้อลืมแม่ บางคนลืมป้อลืมแม่ บางคนลืมครูบาอาจ๋ารย์ ครับ บางคนลืมเปิ้นลืมฝูง และก็บางคนลืมสถานตี้ตี้หื้อได้ดิบได้ดี เช่น ลืมโฮงเฮน ลืมบ้านเก่า ลืมผัวเก่าเมียเก่า อันนี้ว่ากั๋น ลืมสิ่งตี้เฮาเกยได้ดิบได้ดี เกยสุขเกยนอนมอนมุ้งมา อย่างกำเปิ้นว่า คิดจะบิน อย่าลืมแผ่นดินที่เคยเหยียบ สองเท้า คิดถึงให้ถึงดวงดาว คิดสูงให้ถึงดวงดาว สองตี๋นสองเท้าจงก้าวติดดิน อันนี้กำออกจากธรรมพระมหาประสิทธิ์วจัง กำสอนอาตมาภาพลูกศิษย์ลูกหาตลอด เนี่ย ต้านตังหลาย บูชาสิ่งตี้ควรบูชา อย่างตุ๊เจ้าพระเณรเอง เมื่อเฮาปู๋จาป้อแม่แล้ว เคารพป้อแม่แล้ว มาอยู่ในวัดในวาก็ทำวัตรสวดมนต์ เคารพผู้เป๋นพระสัมมาสัมพุทธเจ้า คือป้อของเฮาในพระพุทธศาสนา เฮาก็จะมีภูมิคุ้มกั๋น นั่นคือพุทธคุณ ธรรมคุณ สังฆคุณ อู้จ๋าหยังปากหยัง ศรัทธาญาติโยมก็จะติด จะเคารพนับถือ เยียะหยังก็จะได้ดิบได้ดี บ่ไหม้บ่ฮ้อน บ่เจ็บบ่ไข้ มีคนนับหน้าถือต๋า มีจื้อเสียงเรียงนาม แม้กระทั่งว่า มีเตวบุตรเตวดาจะคุ้มครองปกปักฮักษา ญาติโยมเองก็เจ้นเดียวกั๋น อันนี้คือบูชาสิ่งตี้ควรบูชา ตุ๊ปี้แดงครับ ครับ แล้วถามว่า เอ๊ะ อี่แม่อี่ป้ออยู่ตังบ้านตังเฮือนเนี่ย ตุ๊ลุง ตุ๊ปี้ ต้านอาจ๋ารย์ ใค่ถามว่าจะบูชาจาใดอะ ก็อยู่ตึงวันนี้ก็อยู่กับป้อกับแม่อยู่แล้ว เอาข้าวน้ำกำกิ๋นหื้อเปิ้นกิ๋นอยู่แล้ว ไปวัดไปวาก็ตึงไปเป๋นประจ๋ำอยู่แล้ว จะเยียะ เฮาเยียะตึงมื้อตึงวัน แล้วจะหื้อเยียะจาใดหื้อมันหนักไปแหม เฮาจะไปปู๋จาใผแหม จะไปยกย่องใผแหม จะไปบูชาใผแหม นอกจากป้อแม่แล้ว นอกจากตุ๊เจ้าพระเณรแล้ว ก็คือก๋านตี้บูชาเนี่ย คือคนตี้มีบุญคุณกับเฮา อ๋อ ครับ คนตี้เปิ้น บ่ว่าจะเป๋นเริ่มต้นจากคุณป้อคุณแม่ บูชาคุณป้อคุณแม่คือพระในบ้านเนี่ย เฮาต้องบูชาอยู่แล้ว สูงสุดเนาะ คือต้องสูงสุด คืออยู่ในใจ๋ของเฮาเสมอ ครับ อยู่ในใจ๋เสมอ บ่ได้ฮ้อง อย่านะ ก็เดี๋ยวเฮาจะสาดแล้วโลนปิ๊กวัดแล้วนะ อยู่ในใจ๋ของเฮาเสมอ ศรัทธาญาติโยม เพราะว่าเปิ้นจะลาละโลกไปแล้ว หรือว่าเปิ้นจะยังอยู่ก็ต๋าม ครับ ในเมื่อเปิ้นลาละโลกไปแล้ว เฮาก็ยัง อย่างตี้เปิ้นตานกู้ข้าวหาอี่ป้อ หาอี่แม่ หาปู่ย่าต๋ายาย หา ครับ เจ้นข้าวปุ้นก็ต๋าม นี่แหละ คือเฮาบ่ละบ่ลืมเปิ้น ก่อนบ่มีเปิ้นก็บ่มีเฮาในวันนี้ ครับ มีคนเหล่านี้ บ่ว่าปู่ย่าต๋ายายก็ต๋าม ครับ บ่ว่าป้อแม่ก็ต๋าม หลังจากนั้นแล้วเนี่ย หรือว่าเปิ้นลาละโลกไปแล้ว เฮาก็ทำบุญตานไปหาเปิ้น แต่ถ้าเปิ้นยังอยู่ เฮาก็ควรดูแล ดูแลอย่างตี้ว่าก็คือดูแลหื้อเปิ้น ถามเปิ้นตึงเจ๊ามา เออ อี่แม่ เพราะว่าเปิ้นคนเฒ่าเนี่ย เปิ้น ครับ เฒ่ายิ่งแก่ขึ้นไป เสมือนละอ่อน คนเฒ่าก็ยิ่งอ่อนลงไป อ่อนลงไป ครับ เพราะฉะนั้นแล้วเนี่ย เปิ้นก็จะเหมือนละอ่อน เฮาก็ต้องดูแลเปิ้น อ๋อ ดูแลเปิ้นอย่างดี เหมือนเปิ้นดูแลเฮาต๋อนเป๋นละอ่อนนั่นแหละ ครับ ครับ ก็คือต้องคอยไปปัด อาบน้ำหื้อ ก้าเป๋นผ้า ก้าต่างๆ นานา ซื้อ นี่แหละ ซื้อผ้า ใช่ ปาไปหั้นไปนี่เนาะ เพราะว่ายิ่งคนแก่ยิ่งแก่โตลงไป ครับ ก็เหมือนละอ่อนและขี้น้อยใจ๋ เพราะฉะนั้นเฮาต้องคอยดูแลเปิ้นอย่างดี ยิ่งแก่ยิ่งดูแลหื้อเปิ้นเป๋นอย่างดี จากนั้นแล้วจากป้อแม่มาก็เป๋นครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ เพราะว่าครูบาอาจ๋ารย์เปิ้นมีบุญคุณกับเฮาในก๋านตี้ว่าเปิ้นสั่งสอนหื้อเฮา ป้อแม่เป๋นครูคนแรก ครูบาอาจ๋ารย์เป๋นครูคนตี้สองตี้คอยดูแลรองลงมาจากป้อแม่ เพราะฉะนั้นกู้คน และจากนั้นก็จะเป๋นผู้มีอุปการะคุณ บ่ว่าจะเป๋นใผก็ต๋าม ผู้ใหญ่ใจ๋ดีตี้เปิ้นคอยดูแลเฮา ตี้เปิ้นคอยแนะนำเฮา บ่ว่าเปิ้นบ้านหรือกู้สิ่งกู้อย่าง เพราะฉะนั้นแล้วก๋านตี้บ่ลืมบุญคุณคน ก๋านตี้ดูแล แล้วก็ไปเวียนว่ายไปหาเปิ้น หรือว่าจะเป๋นก๋านไปดำหัวเปิ้น ครับ ในงานประเพณีต่างๆ ก็ต๋าม ก๋านตี้เฮาไปบ่ลืมบุญคุณคนเนี่ย เฮาทำมาค้าขาย เฮาจะทำกิจก๋านอะหยังก็ต๋าม คือกิจก๋านของเฮาก็จะเจริญรุ่งเรือง ทำมาค้าขายก็จะเจริญรุ่งเรือง ครับ ฮิมาก้าขึ้นน่ะ เปิ้นว่านะ ครับ ง่ายๆ ก็คือฮิมาก้าขึ้น เฮาเยียะหยัง เฮาทำหยังเนี่ย บ่มีอะหยังตี้สิ่งพลาอันพลาอย่างตี้ว่าจะมาติดขัด หรือว่ามาเป๋นมารคอยขัดขวาง คอยอะหยังเฮาต่างๆ นานา ครับ เพราะฉะนั้นแล้วก๋านตี้บ่ลืมบุญคุณคน บ่ลืมบุญคุณคนก็คือ เฮาทำมาค้าขาย เฮาทำหยังก็เจริญรุ่งเรือง อันนี้ก็หมายความว่า เฮา บูชาคนตี้ควรบูชานอกจากป้อแม่แล้ว นอกจากป้อแม่ก็มี เป๋นครูบาอาจ๋ารย์ เป๋นครูบาอาจ๋ารย์ ผู้เฒ่าผู้แก่ ปู่ย่าตายายตวย แล้วก็พระสงฆ์องค์เณรตวย ใจ้ครับ แต่ว่าต้านตังหลาย หรือว่าตุ๊ปี้แดง เฮาจะหื้อข้อคิดเสริมอันนี้อย่างนึ่ง ครับ ซำคนนี่บ่นับตุ๊เจ้าพระเณรเลย ซำคนนี่ โอ้ ตึงมีความศรัทธา แต่ทั้งๆ ตี้ตั๋วเก่าเป๋นศาสนาพุทธ ป้อแม่ก็เข้าวัดเข้าวาอยู่ แต่ว่าจังตุ๊จังพระจังเณร โตนั้นเป๋นจาอี้ โตนี้เป๋นจาอั้น โอ้ ไปจังเปิ้น แล้วก็มาซ่าเข้ามาวันพระวันศีล จังเปิ้นบิด อันกุ่นใส่เปิ้นสุมาเต๊อะ วัดนี้ข้าตึงเข้า ข้าไปไหว้พระเจ้าวัดอื่นปู๊น ผ่อหน้ามันไขว่ เอ๊ะ ตุ๊ปี้แดง แล้วเฮาจะเตื๋อนสติบุคคลประเภทนี้จาใดดี ครับ อันนี้ก็ ครับ อู้ไปหลายครั้งแล้วเนาะ ครับ ได้อู้ไปหลายครั้งหลายเตื้อแล้ว ศรัทธาญาติโยม ครับ ก๋านตี้ตุ๊ปี้ว่า ก๋านตี้ว่าจะเข้าวัดจะทำบุญ เปิ้นอยู่ในผ้าเหลือง ศรัทธาญาติโยม เปิ้นสละแล้ว สละแล้วก็เข้ามาอยู่ในผ้าเหลือง อยู่ในผ้าเหลืองแล้วเปิ้นจะปฏิบัติดีบ่ดีอย่างใดหรืออย่างใด ครับ อย่างน้อยเนี่ย ก๋านตี้เปิ้นนุ่งผ้าเหลือง ก็คือเปิ้นมีบุญของเปิ้น ครับ เปิ้นเป๋นเนื้อนาบุญหื้อเฮา ครับ เฮาจะไปจังหรือว่ามีอคติกับเปิ้นในส่วนตั๋วก็ต๋าม หรือว่า ครับ ก่อนเปิ้นจะบวชเฮาอคติมาก่อนก็ต๋าม แต่ในเมื่อเปิ้นสละก็คือสละกู้สิ่งกู้อย่าง เปิ้นเกิดใหม่ในพุทธศาสนาของเฮา ครับ เปิ้นเกิดมาเป๋นเพศบรรพชิต เพราะฉะนั้นแล้วเฮาต้องหื้อความเคารพ ครับ เรื่องอย่างอื่นเฮาก็ต้องตัดไป ในเมื่อเฮาตัดบ่ได้ เฮายังจังเปิ้นเป๋นตุ๊ เป๋นอะหยังก็จัง ครับ ตึงจังอยู่หั้นน่ะ อันนี้แสดงว่าเฮาตัดบ่ขาด เฮาตัดกิเลสของเฮาบ่ขาด เฮาตัดความพยาบาท ความอาฆาตของเฮาบ่ขาด ครับ บางคนนี่เปิ้นบวชมาแล้ว เออ ตุ๊นี่ปฏิบัติบ่ดี เออ ตุ๊นี่ อันนี้ก็คือกู้สิ่งกู้อย่างอะ บ่ว่า ครับ บ่ใจ้ว่าเฉพาะตุ๊เจ้าพระเณรเนาะ ตุ๊ ครับ เอง ครับ คือทุกวงก๋านมันจะมีดีบ่ดีผสมผสานกั๋นไป ครับ เพราะฉะนั้นแล้วป๋าเน่าโตนึ่ง เฮาบ่ต้องเอาไปโลม เฮาบ่ต้องไปนับโลม อันนี้ต้องเป๋นอย่างอี้ อันนี้ต้องเป๋นอย่างอี้ ตุ๊เจ้าต้องเป๋นอย่างอี้ตลอด คือมันมีดีบ่ดีปะปนกั๋นไป ครับ เพราะฉะนั้นเฮาจะไปตัดสินใจ๋ว่า เออ จังตุ๊โตนี้แล้วก็ตึงเข้าวัด คือมันบ่เกี่ยวกั๋นเนอะ มันบ่เกี่ยวกั๋นนะ วัดก็คือวัดเนี่ยก็น้ำพักน้ำแรงของจาวบ้าน ศรัทธาจาวบ้านก็หมู่เฮานี่แหละ ครับ ตี้เป๋นคนหล่อฮอมกั๋น สร้างฮอมกั๋น แล้วมาแป๋งมาทำ บ่ใจ้ตุ๊เจ้ามาสร้างเอง ครับ ตุ๊เจ้ามีกากำกึ๊ด ไปบอกบุญ บอกบุญกับศรัทธาญาติโยม และตึงศรัทธาญาติโยมบ้านเฮาโตย เปิ้นก็มาฮอมเปาะฮอมปอยกั๋น ได้สร้างขึ้นเป๋นวัดขึ้นมา ครับ ในเมื่อเป๋นวัดเรียบร้อยปุ๊บ ที่นี่ก็ต้องมีตุ๊เจ้าพระเณรมาอยู่แล้ว ครับ เฮาสร้างวัดจะไปลืมเนอะ ศรัทธาญาติโยมจะไปเข้าใจ๋ผิดนะ ว่าอันเนี้ยวัดบ้านเนี่ยเป๋นของเฮา เป๋นของเฮา ตุ๊เจ้าพระเณร ตุ๊เจ้าพระเณรก็จะต้องมา คือได้ดังใจ๋โตเก่า สร้าง คือมาสร้าง เปิ้น ว่าเป๋นวัดของเฮา คือตุ๊เจ้าพระเณรเนี่ย ครับ เปิ้นเสียสละในก๋านโบสถ์ ครับ โบสถ์เปื้อจะมาเผยแผ่พระศาสนา มาพัฒนาวัดวาอาราม ครับ เพราะว่าเปิ้นจะลุกตังใดมา จะมาจากตังใดก็ต๋าม เปิ้นธุดงค์มาเนี่ย เปิ้นสร้างวัดไว้หื้อตุ๊เจ้าพระเณรอยู่ บ่ได้สร้างวัดไว้หื้อจาวบ้านอยู่ จาวบ้าน เปิ้นสร้างวัดไว้หื้อตุ๊เจ้าพระเณรมาฮักษา มา ครับ ดูแล ครับ มาปกป้อง มาผ่อว่าของในวัดในวา คืออู้ง่ายๆ ก็เหมือนยามมาเฝ้าวัดหื้อตุ๊เจ้าพระเณรนี่ ศรัทธาญาติโยม มาเฝ้าวัดไว้หื้อเฮา ก็อั้นก็จาวบ้านก็มีตุ๊เจ้าพระเณรมาอยู่วัดอะ เฮาสร้างวัดขึ้นมาโดยน้ำพักน้ำแรงของเฮาแล้ว ครับ เฮาสร้างขึ้นมาปุ๊บ อ่ะ บ่มีตุ๊เจ้าพระเณร ตุ๊เจ้าพระเณรโตใดมาอยู่ก็ จัง บ่เอา บ่ได้ดังใจ๋ ตุ๊เจ้านี่บ่เอา บ่เปิงใจ๋ เออ ตุ๊นี่จัง ตุ๊นั้นจะ คือสรุปแล้วบ่มีตุ๊เจ้าพระเณรโตใดมาอยู่ได้ เพราะว่าอยู่ได้ก็ก๋ายเป๋นวัดร้าง วัดร้างและของตี้เฮาสร้างมาโดยน้ำพักน้ำแรงของเฮาล่ะ ครับ และตี้เปิงตังใจ๋ของศรัทธาญาติโยมล่ะ ทีนี้มีตุ๊เจ้ามีก้าวัดอะ เยอะจะเข้ามาหาใผ ครับ เถิงวันสำคัญ วันสำคัญตางพระศาสนาของเฮา เฮาก็บ่ฮู้ว่าเฮาจะไปหาตุ๊เจ้าตี้ใดตังใดมา ยิ่งใก้เถิงหน้ากฐิน หน้าผ้าป่า หน้ากฐินเนี่ย ครับ ต้องมีตุ๊เจ้าพระเณร ก็มีตุ๊เจ้าพระเณรก็มีเงินเข้ามา มีกฐิน บ่มีคนตี้เปิ้นต่างบ้านต่างเมืองเปิ้นเข้ามา ครับ เพราะฉะนั้นต้องจ้วยกั๋นดูแลฮักษา ตุ๊เจ้ามีหน้าตี้เฝ้าวัดไว้หื้อ เฮาต้องคอยดูแล ก่อนว่าอั้นเนี่ย ก็ตุ๊เจ้าไปกั๋นหมดอะ ศรัทธาญาติโยมยอมก่อตี้จะหื้อ คืออันโผตั๋วเก่า หรือว่าหื้อครอบครัวตั๋วเก่าเนี่ย เป๋นเวรกั๋นมานอนเฝ้าวัดอะ มันก็เป๋นไปบ่ได้ เพราะฉะนั้นแล้วเนี่ย เฮาต้องเรื่องเก่าๆ ในเมิน จะฝังใจ๋มาเมินหรือว่าอย่างใดก็ต๋ามเนี่ย อคติกั๋นมากา หรือว่ามีความเกลียดจังกั๋นมาก่อน หรือบ่ถูกอกถูกใจ๋ ก๋านตี้ถูกอกถูกใจ๋ ศรัทธาญาติโยม มันบ่มีใผหรอก แม้แต่โผเมกั๋นเหมือนกั๋น อยู่ตวยกั๋นเนี่ย จะหื้อได้ดังใจ๋ใหม่ๆ เต้านั้นแหละ พอเมินๆ ไปมันก็ อย่างว่าน่ะ ผิดโหกั๋น ครับ เพราะว่า คือลิ้นกับฟัน ตุ๊เจ้าพระเณรเหมือนกั๋น ตุ๊เจ้าพระเณรเปิ้นมาอยู่เนี่ย จะหื้อมันได้ดังใจ๋เฮาคนเดียวเป๋นไปบ่ได้ เพราะมันเป๋นส่วนรวม ตุ๊เจ้าเปิ้นก็วางสายก๋าง เปิ้นเดินสายก๋าง ตุ๊เจ้าพระเณร เปิ้นก็พัฒนา เปิ้นก็จะดำเนินก๋านต๋ามตี้เปิ้นได้เฮียนฮู้มา ได้ศึกษามา เปิ้นก็ทำหน้าตี้ของเปิ้นอยู่ในวัดในวา ครับ เฮาอยู่นอกวัด เฮาบ่ต้องไปจ้องจับผิดเปิ้น หันก่อนะ ออกไปหั้นละ ไปไหนก็บ่ฮู้ วันๆ บ่อยู่วัดอยู่วา ไปแอ่วหั้นแหละมั้ง แอ่วดี เปิ้นว่า แอ่วดีว่ะ ต่างๆ นั้น อันนี้เฮาเอาส่วนรวมมาอู้นะ บ่ใจ้เอาเรื่องส่วนตั๋วมา คือโดยรวมแล้วเนี่ย ตุ๊เจ้าพระเณรเปิ้นก็หนักอกหนักใจ๋ ศรัทธาญาติโยม เปิ้นก็หนักอกหนักใจ๋เหมือนกั๋นเน่อ แล้วก็เฮาก็ต้องแป๋งใจ๋เข้าหากั๋น ครับ วัดก็ต้องเปิงศรัทธาญาติโยมจาวบ้าน ครับ จาวบ้านก็ต้องเปิงไอ้ตุ๊เจ้าพระเณรในวัดในวา ครับ เพราะฉะนั้นน้ำพึงเลอเสือพึงป่า เฮาต้องจอยเข้าหากั๋น ครับ เรื่องส่วนตั๋ว เรื่องกู้สิ่งกู้อย่าง ในเมื่อเปิ้นสละมาบวชแล้วก็คือเปิ้นสละหมดแล้ว เป๋นอดีตไปแล้ว เป๋นอดีตไปแล้ว เปิ้นเกิดใหม่ในทางพระพุทธศาสนาของเฮา ครับ เปิ้นได้นุ่งเหลืองห่มเหลือง เปิ้นบ่ได้นุ่งเตี่ยวนุ่งเสื่อเหมือนบ้านเฮา เหมือนจาวบ้านเหมือนตั๋วเฮา ครับ เพราะฉะนั้นแล้วเปิ้นก็จะปฏิบัติต๋ามหน้าตี้ของเปิ้นตี้เปิ้นได้เฮียนฮู้ ได้ฮับฮู้มาจากครูบาอาจ๋ารย์ เปิ้นก็มาสืบทอดต่อ เพื่อเผยแผ่พระศาสนา เพราะฉะนั้นเฮาก็ต้องวางอกวางใจ๋ ครับ เฮาก็ เออ เปิ้นไปบวชแล้ว อนุโมทนาบุญกับเปิ้นเน่อ ก็ถือว่าเปิ้นมีบุญ ครับ ถือเปิ้นมีบุญ เฮา เปิ้นได้นุ่งผ้าเหลือง เปิ้นได้ห่มผ้าเหลือง คนบางคน อันนี้บ่ได้ว่าใผนะ คนบางคนเนี่ย ใค่บวชก็ต๋าย แต่บ่ได้บวช มีอันบางสิ่งบางอย่าง เปิ้นฮ้องว่ามันจะมีมารอยู่ หลายเตื้อนะ ตี้ปะมานะ ครับ ใจ๋นี่ใค่บวช แต่บ่มีโอกาสได้บวช บางคนบ่ได้บวชเลย แต่ก็บ่นึกจะบวชตวย เนี่ย แต่หันเปิ้นบวช เฮาก็ต้องอนุโมทนาบุญกับเปิ้น ครับ เฮาบ่ดีไปว่าเปิ้น ก่อนเฮาไปว่าก็เป๋นวจีปาก ก็คือเป๋นบาปติดปากติดเนื้อติดตั๋วเฮาไปแหม ครับ คือจาตินี้เฮายังบุญเฮายังบ่ปอ ได้นุ่งผ้าเหลือง หรือได้ห่มผ้าเหลืองกับเปิ้น หนำซ้ำเฮาต้องมาว่าหื้อคนตี้เปิ้นทรงห่มผ้าเหลืองแหม เยียะ คือเปิ้น กำโบราณกำพังเพยเปิ้นว่า บ่เคารพตุ๊เจ้าก็หื้อนับถือผ้าเหลือง ครับ เพราะฉะนั้นแล้วเนี่ย หื้อเฮาเนี่ย เฮาปล่อยวางเห ก่อนปล่อยวาง เฮาต่างปลงอกปลงใจ๋ เออ ตุ๊เจ้านี่เปิ้นทำหน้าตี้ ก่อนเปิ้นเยียะบ่ดีก็เรื่องของเปิ้นนะ เป๋นกรรม ครับ เป๋นเวรของเปิ้น ยิ่งทวีคูณนะ เปิ้นศีลเปิ้น 227 ข้อ ศรัทธาญาติโยม ครับ หังเฮาแค่ห้าข้อ เปิ้นทำผิดเนี่ย มันจะทวีคูณขึ้นไปแหมนะ มันจะหนักเหลือเก่า เพราะฉะนั้นตุ๊เจ้าพระเณรเปิ้นจะทำหยัง เปิ้นจะกึ๊ด เปิ้นจะมีศีล มีข้อบังคับ มีวินัยของเปิ้นอยู่ในตั๋ว ครับ เพราะฉะนั้นวินัยลึกซึ้งหมู่เนี่ย เฮายังบ่ได้เฮียนฮู้เนี่ย เพราะฉะนั้นเฮาบ่ดีไปว่า ครับ เฮาต้องปล่อยแล้วก็ผ่อเปิ้น ก็เปิ้นบ่ดีแต๊ๆ กฎหมายเปิ้นก็ทำ เปิ้นก็ต้องจัดก๋านของเปิ้นเอง ครับ กฎแห่งกรรมก็จะทำบุญของเปิ้น ทำงานของเปิ้นเอง เพราะฉะนั้นเฮาอยู่เฉยๆ เฮาปล่อยวางเอง เปิ้นอันเยียะหยังเปิ้นทำ เปิ้นทำดี เฮาอนุโมทนาบุญกับเปิ้น ก็เปิ้นทำบ่ดี เฮาก็ปล่อยวาง เฮาก็เฉย เออ เรื่องของเปิ้น กรรมของเปิ้น ครับ เอ้า ท่านตังหลายเนี่ย เถิงบอกว่าหื้อเอาเกินมาตำตังหน้านี่ วางตึมได้ เดี๋ยวนี้นะ ก่อนอู้แล้วไปโลๆ เลย เดี๋ยวนี้แหม 10 นาที 15 นี่ตึมได้ เดี๋ยวนี้เหลือแหมหก แหมห้าข้อก่อน จะขอตัดเหลือห้าข้อ เหลือ 10 ข้อเน่อ ญาติโยมเน่อ เพราะเดี๋ยวเวลาจะหมดละ อ้าว ต่อไป กระชับเวลาเน่อ ขอเป๋นข้อตี้ห้าเนาะ ข้อตี้ห้า ปุพเพกตปุญญตา ญาติโยมสาธุชนตังหลาย ปุพเพกตปุญญตา แปลว่า ก๋านตี้บุคคลตี้เป๋นบุคคลผู้มีบุญได้กระทำแต่ปางก่อน เป๋นมงคลอย่างยิ่ง หมายความว่า เมื่อบ่าเดี่ยวเนี้ย เฮาเกิดมาเป๋นผู้เป๋นคน เป๋นมนุษย์มนาแล้ว เฮา เฮาควรตี้จะเข้าวัดเข้าวา หรือทำคุณงามความดี สร้างบารมีไว้ประดับเนื้อโต ประดับจิตใจ๋ตั๋วเก่า บ่ใจ้ว่าจะไปว่าคนนั้นด่าคนนี้ อย่างว่าตี้ตึงมื้อตึงวันนี้ไปตี้ผ่านมาก็แล้วก็ต๋าม ญาติโยม ปุพเพกตปุญญตา ก๋านตี้เฮาตะจาติตะก่อนเนี่ย เฮาบ่ฮู้ว่าเฮาเกิดเป๋นหยัง และจาติเนี่ย เฮามาเกิดเป๋นคนแล้ว เป๋นมนุษย์แล้ว เปิ้นถือว่าเฮามีบุญสูงสุด ครับ แต่ว่าบางคนกรรมสัตว์ตัน จาตินี้บ่ได้เกิดเป๋นคน จากจาติตี้แล้วเนี่ย อาจจะนะ อาจจะเกิดเป๋นคน จะเป๋นตุ๊เจ้า เป๋นหั้นเป๋นนี่ แต่บ่าเดี่ยวมาเกิดเป๋นสุมาเต๊อะ มาเกิดเป๋นหมา เป๋นแมว อย่างหมาตี้มันอยู่ในวัด หมาก็ต๋าม แมวก็ต๋าม ต้านตังหลายมองหื้อมันเป๋นธรรม ตราบใดตี้ต้านตังหลายเลี้ยงบ่กุ้ม แล้วเอามันมาป่อยไว้ในวัด นั่นหมายความว่าตะก่อนใก้เนี่ย หมาตั๋วนั้น แมวหมู่นั้น มันเกยโบสถ์ อ๋อ หรืออั้นมันเกยอยู่ในวัดในวา ครับ กรรมมันก็เลยปาหื้อต้านตังหลายเอามาจงใส่ในวัดในวา เอามาไว้ในวัดในวา ตุ๊เจ้าพระเณรเปิ้นเลี้ยงแมวหมู่นั้น หมาหมู่นั้น ก็ได้เจริญเติบโต ได้กิ๋นดีมีงาม บางโตนี่ปูดโทแข้งหักขาโดน บางโตนี่เขี้ยวหลุ่ม บางโตพิก๋านก่อน เพราะฉะนั้นแล้วเนี่ย ต้านตังหลาย เมื่อเฮาเกิดเป๋นมนุษย์แล้ว ถือว่าเฮามีบุญอย่างมาก เปิ้นว่าเป๋นมงคลตี้สุด ต้านตังหลาย เฮาเกิดมาแล้ว บ่ใจ้ว่า เออ กูเกิดเป๋นคนแล้ว กูมีบุญแล้ว กูตึงเยียะ บ่ทำก๋านทำงาน กูตึงไปใส่บาตรหยาดน้ำ กูตึงกิ๋นตานแล้ว ตุ๊เจ้าเปิ้นว่ากูเกิดมากูมีบุญแล้วลูก บ่ใจ้อั้น ต้านตังหลาย เศษกรรมเศษบุญจากจาติปางก่อน เฮาใจ๊บ่เส้ง เฮาใจ๊บ่หมด จาตินี้บ่าเดี่ยวเนี้ย ปัจจุบันนี้ เปิ้นก็เลยถีบ เปิ้นก็เลยยู้ เต็มดาเต็มบุตร เปิ้นก็เลยส่งมา หื้อเฮาเป๋นคน หื้อเฮาเป๋นมนุษย์แล้ว ปายปอมาใจ๊กรรม ใจ๊เวรจากแต่ก่อน หื้อมันหมดมันเส้ง ญาติโยม แต่ก่อนใผเยียะฮ้ายเยียะบ่ดิบบ่ดี จาตินี้มันก็จะหื้อเฮาเยียะบ่ดิบบ่ดี เหมือนจาติก่อน สังเกตผ่อคน คนไหนมันกึ๊ดบ่ดี เยียะบ่ดี ปากบ่ดีนะ ศรัทธาญาติโยม แต่ก่อนกรรมมันเป๋นจาอั้น บ่าเดี่ยวกรรมมันก็เลยตกเศษมาหื้อมันเป๋นคนอี้อย่างเก่า จาตินี้เกิดเป๋นคนแล้ว สุมาเต๊อะ รถจนต๋ายไปเห แม่วะ หมาขบเข้าโฮงยา เป๋นเบาหวานความดัน เป๋นหั้นโรคเก๊า โรคป๋าย โรคหั้นโรคนี่ ก็จาติแต่ก่อนไปเยียะหั้นเยียะนี่เยียะเปิ้นลอ บ่ดิบบ่ดีลอ จาตินี้ก็เลยมาเป๋นคนจาอั้น สุมาเต๊อะ บ่ได้ว่าใผ แต่ถ้าบางคนจาตินี้ โอ้ย โอนดี ผิวพรรณ ผิวพรรณวรรณะผ่องใส ร่ำรวยเงินทอง จะก๊าจะขายก็ได้ดิบได้ดี มีเงินคำกำแก้ว มีลูกเต้าเหล่าหลาน ก็อยู่ถ้อยฟังกำ มีลูกมีโผมีเม ก็อยู่ถ้อยฟังกำ ไปกิ๋นเหล้าเมายา ไปตี๋ ไปฟัน ไปฆ่า ไปด่าใผ อยู่บ้านอยู่จองฮู้กำ มีความสุขตวยกั๋น อยู่ตวยกั๋นหมดเนี่ย ต้านตังหลายถือว่าจาติก่อน สร้างดีมาหนัก สร้างดีมาหลาย ทำความดีมาหนัก สร้างความดีมาหลายเหลือเกิน จาตินี้ก็เลยเศษกรรม จากตี้เป๋นคนดีแต่ก่อนน่ะ ตุ๊ปี้แดง ครับ จาตินี้บุคคลคนนั้น มันก็เลยเป๋นคนดีอะ ใจ้ครับ ญาติโยม ตุ๊เจ้าพระเณรเองก็เหมือนกั๋น จู่ๆ จะมาเป๊ก จะมาโบสถ์เป๋นตุ๊เป๋นเณรเลยบ่ได้ บ่ได้ แต่ก่อนนี่เกยอยู่วัดอยู่วา นี่คนเฒ่าเปิ้นเล่าหื้อฟังนะ แต่ก่อนนี่เกยอยู่วัดอยู่วา จาติแล้วนะ เกยอยู่วัดอยู่วา บ่ฮู้ว่าจะเป๋นแมววัด เป๋นหมาวัด เฮาก็บ่ฮู้อะ แต่ก่อนเกยโบสถ์กา เกยเป๋นครูบากา เกยเป๋นพระเป๋นเณรกา จาติเนี่ย บุญมันก็เลยขว้าง ก็เลยจงหื้อเฮา เอาผ้าเหลืองมาใส่หื้อเฮาโบสถ์ หื้อเฮาเป๋นตุ๊เป๋นพระ จาติแล้วใผเป๋นครูบาอาจ๋ารย์ จาตินี้ก็เลยเป๋นครูบาอาจ๋ารย์เหมือนกั๋น จาติแล้วใผ ไปฆ่าคนนั้น ไปด่าคนนี้ ปากก็เลยเบี้ยว เขี้ยวก็เลยหัก จากแล้วไปเตะหมา ไปเตะคน ไปเยียะบ่ดี แข้งขาก็เลยหัก จากแล้วไปกึ๊ดบ่ดี จะไปด่าตุ๊เจ้า อันนี้จากแล้วนะ ไปด่าป้อด่าแม่ ต๋ายเป๋นเปรตเป๋นผี จากนี้ก็เลยบ่ได้เป๋นคน เป๋นเปรตเป๋นผีไป จากแล้วไปขี่รถ ไปจนใส่เปิ้น สะแหลบใส่เปิ้นกา ตั้งใจ๋พ่องกา บ่ตั้งใจ๋พ่องกา จากนี้กรรมจากก๋านขี่รถ ต้มเดียวก็ต๋าย อันนั้นน่ะ มันเป๋นกรรมตี้เปิ้นจงหื้อเข้ามา ครับผม ในจาตินี้ เพราะฉะนั้นญาติโยม อันนี้สรุปง่ายๆ ตุ๊แดงสต๊อปก่อน เฮาจะมาข้อตี้หกแล้ว ก็เดี๋ยวมันจ๋ำจบ บ่จะหมดเวลา แหมสี่ข้อ ต้านตังหลายมาอู้กับตุ๊แดงละ ข้อตี้หก ตุ๊ปี้แดง บาลีเปิ้นว่า อัตตสัมมาปณิธิจะ เอตัมมังคลมุตตมัง อันนี้เป๋นกำบาลี แปลหื้อเข้าใจ๋ง่ายๆ เป๋นกำไทยว่า ก๋านตี้เป๋นคนตั้งโตชอบ เป๋นมงคลแหมประก๋านนึ่งตี้สูงสุด ขยายความจาใด ก็ขยายความว่า ก๋านตี้เฮาเกิดมาแล้ว เฮาสร้างคุณงามความดีอะ ครับ เฮาทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ประสานคุณความดีกู้สิ่งกู้อย่างไว้หื้อจาติบ้านเมืองได้สรรเสริญเยินยอ ถือว่าเป๋นมงคลอย่างยิ่ง ครับ อันนี้มงคลข้อตี้หก แล้วก็ถามว่า เอ๊ะ ตั้งต๋นหื้อชอบ แล้วจะเป๋นมงคล กำว่าตั้งต๋นหื้อชอบนี่ตั้งต๋นจาใด ตุ๊ปี้ตังหลาย หมายความว่าทำความดี แล้วเฮาก็จะได้ดี บุคคลก็สรรเสริญสาธุก๋าน เช่น เฮาเป๋นตุ๊เจ้าพระเณรไหว้พระสวดมนต์ เตียวบิณฑบาตโดยก๋านสำรวมเตสน์ธรรมว่าจาอั้นจาอี้ บุคคลอื่นเปิ้นหันน่ะ เปิ้นก็มีความเคารพเนาะ เปิ้นก็มีความนับถือ ครูบาอาจ๋ารย์ก็เหมือนกั๋น หมายความว่าเป๋นฆราวาสน่ะ ญาติโยมศรัทธาฆราวาสอะ ต้านตังหลายก็เหมือนกั๋น ทำโตจาใด เป๋นผู้หลักผู้ใหญ่ กำอู้กำจ๋า นับหน้าถือต๋าได้ คนเปิ้นก็จะสรรเสริญเยินยอ ตุ๊ปี้แดง ซ้ำคนเปิ้นมีกำถามว่าอี้แหมแล้ว เอ๊ะ ตุ๊ปี้ แล้วซ้ำคนน่ะ เยียะบ่ดีก็ยังถูกหวยอะ ก็ไปตบพ่องไปตี๋พ่อง หรือว่าไปโกงเปิ้นพ่อง ปากป๋อมโมนอยู่หั้นแล้วอะ เยียะบ่ดีอะ ก็มันยังหมั่นถูกหวย ก็มันยังได้ดิบได้ดี บึดก็ถูกตั๋วนึ่ง บึดก็ถูกตั๋วนึ่ง หรือว่าบางคนเยียะดี สุมาตะนิมต๋าย เงิน 5,000 ก็บ่ได้กับเปิ้นเนี่ย อันนี้ว่าไปเลยเนาะ ซ้ำคนเยียะบ่ดิบบ่ดีไปเลยอะ ก็ขึ้นถูกหวยเนาะ มีเจ้าหมู่เจ้าฝูงนัก ได้กู้สิ่งกู้อย่าง ข้าพเจ้าเนี่ยก๊าขายสุมาตะนิมต๋ายอะ เหงื่อตก เหื่อไหลไคลย้อย อ๋อ ห้อย บ่มีใผคบใผหา โจคลาภก็บ่เข้าข้างกั๋นแล้ว หวยสักสองใบก็ตึงบ่ถูก สองโตสามโตก็ตึงแซว แซว แซว ไหลคืนวิทยุไหนก็ได้ เปิดทีวีไหนก็ได้ มาตึงบ่ได้โจคได้ลาภกับเปิ้น มันเกิดจากหยังตุ๊ปี้แดง ครับ บางคนอย่างตี้ว่านั่นนี่ ครับ สองโต โตเดียวก็ยังบ่ก๋าย ยังบ่ได้ ก็นั่น อันนี้มัน เฮาบ่ดีไปอิจฉาเปิ้น เฮาบ่ดีไปว่าเปิ้น ครับ อย่างตี้ว่านั่นแหละ ตึงหมดตึงมวลมันล้วนเป๋นกรรมเก่าของเฮา กรรมเก่าของเฮาในตี้นี้ก็คือว่า แต่ก่อนเนี่ย คนตี้เปิ้นถูกหวยบ่อยๆ หรือได้ของได้โจคได้ลาภบ่อยๆ ครับ แต่ทั้งๆ ตี้ว่าโตเก่าเนี่ย ปฏิบัติบ่ดีหรือทำบ่ดีในจาตินี้ ครับ คือจาติตี้แล้วเนี่ย เปิ้นได้ทำบุญทำกุศล ได้เปิ้นได้หื้อตาน ได้หื้อศีลหื้อตาน ได้ทำบุญหนัก ครับ ก๋านทำบุญหนัก ก๋านทำบุญ อย่างเฮาทำบุญตึงวันเนี่ย เฮาทำบุญโดยปัจจัยก็ดี หรือต่างๆ ก็ดี ก๋านทำบุญทำกุศลไว้หนักๆ เนี่ย จาติหน้ามาปุ๊บ ยิ่งเฮาไปทำบุญโดยเงินโดยทอง จาตินี้เฮาก็จะได้โจคได้ลาภมา ครับ และถามว่าเยียะหื้อคนตี้ว่าตึงวันนี้ โอ๊ย คนนั้นก็ถูก คนนี้ก็ เดี๋ยวก็ถูก เดี๋ยวก็ถูกหวย ทั้งๆ ตี้เป๋นคนอย่างตี้ว่านั้น ครับ อันนี้เป๋นกรรมเก่า หรือว่าเป๋นบุญเก่าของเปิ้น บุญเก่าเปิ้นว่าบุญก็มี กรรมก็มี อันเปิ้นถึงฮ้องว่าเป๋นเศษกรรมหื้อมาใจ๊ หลังจากตี้เปิ้นทำ เรื่องตี้เปิ้นทำบ่ดีไว้เนี่ย เปิ้นไปใจ๊ในนรก หรือว่าในตี้สถานตี้อัปมงคลต่างๆ ครับ คือเปิ้นได้ไปทำ ไปใจ๊กรรมตี้หั้นเรียบร้อยแล้ว หลังจากใจ๊กรรมเหลือเศษกรรม เศษกรรมก็มาเกิดเป๋นคน เศษกรรมในมาเกิดนี่ บางคนมีเศษกรรมในตางตี้ดี ครับ เศษกรรมในตางตี้ดีก็อย่างตี้ว่า คือเปิ้นเกยทำบุญไว้ เถิงเปิ้นจะเกยทำบาป เป๋นคนทำบาปไว้ ครับ แต่ว่าบุญเปิ้นยังมีอยู่ มีเหลืออยู่ เปิ้นก็เลยมาใจ๊บุญไอ้ตรงนี้อะ ตรงตี้ว่าเปิ้นได้ทำไว้ ครับ เปิ้นเถิงได้มาจาตินี้ นิสัยใจ๋คอเดิมๆ เปิ้นยังอยู่ ก็คือเกิดมาก็เรื่อง คือนิสัยตี้เกยเป๋นคนตี้ฮ้าย เป๋นคนตี้บ่ดี ครับ มาตั้งแต่จาติแรกแล้ว แล้วก็เกิดมาจาตินี้ เปิ้นมาเกิดเป๋นคนเหมือนกั๋น เกิดเป๋นคนแต่ว่า เกิดเป๋นคนตี้ว่านิสัยจิตใจ๋เปิ้นน่ะ มันติดมา มันติดมาปุ๊บ ก็เปิ้นก็นิสัยก็เหมือนเดิม แต่ว่าเศษกรรมทำหื้อเปิ้นได้ ตี้เปิ้นเกยได้ทำบุญไว้ ครับ ได้ทำบุญด้วยความตั้งใจ๋ เปื้อตั้งใจ๋ก็ต๋าม ครับ แต่ถือว่าเป๋นก๋านทำบุญ พอทำบุญมาปุ๊บ เปิ้นก็มาใจ๊เศษกรรมตรงเนี้ยมา เปิ้นเถิงได้ผลตอบแทนโดยก๋านทำบุญ ครับ เปิ้นฮ้องอู้ง่ายๆ สรุปง่ายๆ ตุ๊ปี้เก เปิ้นฮ้องว่า บุญเก่าเปิ้นมี อ๋อ บุญเก่า ครับ เปิ้นมี เปิ้นได้สร้างได้ทำไว้ ครับ เถิงว่าจาตินี้เปิ้นจะเป๋นคนอย่างใดก็ต๋าม แต่เมื่อใจ๊บุญเก่าหมดปุ๊บ เปิ้นก็จะฮับกรรมใหม่ของเปิ้นนั่น ถ้าเปิ้นบ่เติมบุญใหม่นะ ใช่ ก่อนเปิ้นบ่เติมบุญ ก่อนเปิ้นบ่ใจ๊บุญ บ่เติมบุญ ใจ๊กาบุญเก่า ครับ ใจ๊กาบุญเก่าเหมือนเฮาเติมน้ำตะเกง ตะเกงตี้เฮาไปเติมในหน้าพระเจ้าต่างๆ เนี่ย ครับ เหมือนก๋านเติมบุญเนาะ ก่อนเฮาบ่เติมบุญ บ่เติมน้ำมันเข้าไปปุ๊บเนี่ย ไฟมันก็จะมอดลง มอดลง ใจ๊กับน้ำมันเก่า ครับ มันก็จะมอดม้วยลงไป สุดท้ายมันก็ต้องไปใจ๊กรรม หรือว่าละโลกไป ครับ ไปใจ๊กรรมไอ้ตี้เปิ้นได้สร้างได้ทำไว้ ตี้เปิ้นอยู่ได้ ตี้เปิ้นทำได้ มี นี่คือบุญเก่าเปิ้น ครับ เศษบุญเก่าตี้เหลือของเปิ้นเนี่ย เปิ้นเถิงได้มาใจ๊กรรม อันนี้แค่เศษกรรม เศษกรรมเก่านะ ครับ เศษบุญเก่าของเปิ้นเนี่ย ตี้เปิ้นได้ถูกหวยก็ โอ๊ย เดี๋ยวก็ถูกวันตี้หนึ่ง ถูกนี่ บ่ดีไปอิจฉาเปิ้น อันนี้ ครับ ถือว่าบุญเก่าเปิ้นมีอยู่ แต่ว่าศรัทธาญาติโยมบางคนก็ เอ๊ะ จะไปน้อยใจ๋เน่อ ไปน้อยอกหมองใจ๋ ทำดีไปเลยๆ ใช่ครับ สร้างบุญสร้างกุศลไปเลยๆ สักวันก็ตึงได้ดิบได้ดี สักวันก็ตึงมีบุญมีบารมี มีโจคมีลาภ เปิ้นว่าฟ้าลิขิต ฟ้าดินเปิ้นตึงเห็นอกเห็นใจ๋ ตึงปั๋นโจคปั๋นใจ๋มา ดังนี้เป๋นต้น อันนี้ก็คือสรุปมงคลข้อตี้หก อัตตสัมมาปณิธิจะ เอตัมมังคลมุตตมัง ต่อไปแหมสามข้อเน่อ ญาติโยมสาธุชน ขอประหยัด ตะเจ้าบอกว่า 15 ข้อ ถ้าเวลาปอก็จะเอาครบ แต่นี่เวลาจะอาจจะปอเหลือสามข้อ ขอเป๋นแหมสามข้อ แล้วก็จะมาเปิดสายน้ำใหม่เนาะ ต่อมามงคลข้อตี้เจ็ด พาหุสัจจัญจะ พาหุสัจจัญจะนี่ต้านตังหลายแปลเป๋นภาษาไทยว่า ก๋านตี้เป๋นพหูสูต ก็คือเป๋นผู้ตี้ได้ฟังธรรมหนักๆ เนี่ย เป๋นมงคลอย่างยิ่ง ต้านตังหลาย ข้อนี้สำคัญ บ่ใจ้ว่าฟังกาฟังตุ๊เจ้าเตสน์อย่างเดียว บ่ใจ้ฟังธรรมอย่างเดียว ตุ๊ปี้แดง ครับ ฟังคนใหญ่เปิ้นสอนตวย โดยเฉพาะฟังพระในบ้าน ก็คือป้อกับแม่ใหญ่ตี้สุดแล้ว ฟังกำสั่งกำสอนของป้อของแม่ ฟังกำแนะนำพร่ำสอนในความฮู้ของครูบาอาจ๋ารย์ แนะนำก๋านปฏิบัติของตุ๊เจ้าพระเณร หรือว่าผู้หลักผู้ใหญ่ ถือว่าเป๋นมงคลอย่างยิ่ง จะเป๋นมงคลมากไปกว่านั้น ฮ้องว่า 100 เปอร์เซ็นต์ ครับ หากว่าต้านตังหลายเอามาปฏิบัติตวย หลายต้านหลายคนมองข้ามไป เอ๊ะ เปิ้นสั่งเปิ้นสอนก็หาว่าเปิ้นซ้ำเปิ้นด่า รำคาญเหวะ เตียวหนีวะ ลุกหนี แต่ซ้ำคุณอั้นน่ะ ซ้ำคุณก็ฟังแต๊อะ ทำพ่อง ทำพ่อง ซ้ำคนนี่ปูดโธ่ ตึงผ่อหน้า ตึงไขว่ เจ้ามาสอนกู เจ้ามาสอนฮา อย่าสุมาเต๊อะ กูตึงใหญ่แล้ว กูตึงหลักแล้ว กูตึงฮู้เหลือใผเหลือเปิ้นแล้ว บ่ดีนะ ญาติโยม ป้อแม่เฮา ครูบาอาจ๋ารย์เฮา ตุ๊เจ้าพระเณรเฮา หรือผู้หลักผู้ใหญ่ ตี้เปิ้นสั่งเปิ้นสอนเปิ้นแนะนำ นั่นหมายความว่าเปิ้นเป๋นห่วง นั่นหมายความว่าเปิ้นฮักเฮาลอ เปิ้นมอบความห่วงใยหื้อแก่เฮาอะ เปิ้นฮู้อะว่าเฮาจะต้องใหญ่มาจะเป๋นคนจะอั้นจะอี้ เปิ้นเลยตักเตือนไว้ก่อน กันไว้ดีกว่าแก้ ถ้ามันแย่แล้วจะแก้ไม่ทัน ญาติโยมสาธุชน ลูกเต้าเหล่าหลานบางท่านบางคนบ่ฟังกำป้อกำแม่ เปิ้นว่าหยังก็ตบ เปิ้นว่าหยังก็เถียง เปิ้นว่าหยังก็มองข้าม เข้าหูซ้ายทะลุหูขวา บ่ผ่อหน้าบ่ผ่อหลังหยังสักอย่าง ด่าเปิ้นปิ๊กเฮ เสน้ำหูน้ำต๋ากับลูกเต้าเหล่าหลาน ฮู้กี่ยศฮู้กี่เจนแล้ว ญาติโยม กำเปิ้นมี หรือว่าเพลงเปิ้นว่า ลูกคนใดทำกรรมแก่พ่อแม่ สุดเลวแท้ชั่วช้าสิ้นราศี ลูกคนไหนด่าพ่อตีแม่ ลูกคนนั้นชื่อว่ากาลี ลูกคนนี้มันไม่ดี เสเพลเนรคุณ นี่กำเปิ้นบอก เพราะฉะนั้นแล้วเฮาควรตี้จะฟังไว้ ป้อแม่ก็ดี ตุ๊เจ้าพระเณรก็ต๋าม ครูบาอาจ๋ารย์ หรือว่าผู้หลักผู้ใหญ่ คนเฒ่าคนแก่เนาะ ปู่ย่าตายาย หรือว่าเป๋นปี้เฮา เป๋นเจ้านายเฮา เปิ้นฮู้เหลือเฮาเนี่ย เปิ้นก็เลยสอนเฮาได้ บ่ใจ้ว่าเฮาเป๋นน้ำล้นแก้ว น้ำเต็มแก้ว บ่ฟังเหนือบ่ฟังใต้ และนี่เป๋นต้น เพราะฉะนั้นแล้วบาปจะขบโหเน่อญาติโยมเน่อ บาปจะขบโหเอาหนา จะไปเยะจะอ้านบ่ดีเน่อ ฝากลูกฝากเต้าเหล่าหลานไว้ตวย ญาติโยมสาธุชน ข้ามมาเถิงข้อตี้แปดละ ก็เดี๋ยวเฮาจะมาเปิดสายหน้าไมค์ตุ๊ปี้แดง ครับ มงคลข้อตี้แปด บาลีเปิ้นว่าสิบปัญจะ เอ๊ะ มันยังสั้นล้ำเหลือ มาฟังกำแปลก่อน มงคลข้อตี้แปด สิบปัญจะ แปลว่าก๋านตี้เฮามีศิลปวิทยา เป๋นมงคลอย่างยิ่ง ครับ เช่น ก๋านตี้เฮามีความสามารถด้านใดด้านนึ่งหรือหลายๆ ด้าน ครับ บางคนจ่างเรื่องอู้เรื่องจ๋า จ่างเรื่องปากเรื่องเสียง บางคนถนัดเรื่องระบำรำฟ้อน บางคนถนัดเรื่องศิลปะก๋านวาดฮูปกา ศิลปินล้านนากาหยังต่างๆ ก๋านปั้นก๋านแป๋งหั้นแป๋งนี่ เป๋นมงคลนะ ถือว่าเฮามีบุญมีวาสนา เปิ้นฮ้องว่า มีอะหยังก็แสวง อะหยังก็กำเปิ้นว่า เซาะแสวงหาวิชาความฮู้ ดีเหลือ หื้อมันเข้ามาหาเฮาตั๋วเดียว แต่บางคนนี่มีพรแสวง แต่ไม่มีพรสวรรค์ แต่บางคนมีทั้งพรแสวง และก็มีทั้งพรสวรรค์ บางคนมีพรสวรรค์อย่างเดียว ไม่เซาะแสวงหา มันก็ไปใหญ่บ่ได้ ศรัทธาญาติโยม หลายท่านหลายคนตั้งกำถามว่า เอ๊ะ ตุ๊ปี้ตึงสอง ในนี้จะถามตุ๊ปี้แดงแล้ว ว่า ถ้าสมมุติว่าข้าพเจ้าบ่มีความสามารถหยังเลย ก๊าขายก็ตึงเหน็ด ปากกับเปิ้นก็ตึงได้ อายลูกก๊า อายคนตี้เปิ้นจะมาซื้อ เตียวไปเตียวมา ดักจื้อกืออย่างลื้อดังฟังธรรม บ่เข้าวัด บ่ไปกราบไหว้พระเจ้าพระสงฆ์ ก๊าขายก็ตึง โอ้ ฮ้องใผมาก็ตึงได้ ฮ้องเพลงกาก็ตึงเอาดีตึงนี่บ่ได้ ไปวาดฮูปกา มีวิทยาอาคมหยังสักอย่าง ความสามารถบ่มี มีหยังจะไปสู้เปิ้นได้เลย ตึงมื้อตึงวันเนี่ย แล้วข้าพเจ้าตังหลายเนี่ย จะอยู่จาใด จะอยู่จาใด ตุ๊ปี้แดง จะหื้อตุ๊ปี้แดงชี้แจ๋งแถลงไขว่า เมื่อคนเฮาเนี่ย ความสามารถไม่เท่ากั๋นน่ะ คนนั้นมีความสามารถเปิ้นได้ดิบได้ดี แล้วเฮามีความสามารถหยังสักอย่าง เฮาจะอยู่จาใดหรอ คือคนเฮาเนี่ย ศรัทธาญาติโยม ครับ เปรียบเสมือนนิ้วห้านิ้วของเฮาเนี่ย เฮาลองผ่อนิ้วห้านิ้ว เกิดมาพร้อมกั๋นนะ เกิดวันเดือนปีเกิดวันเดียวกั๋น เกิดมาพร้อมกั๋นเลย แต่ว่ามันบ่เต้ากั๋น ครับ คนเฮาเหมือนกั๋น ความสามารถของแต่ละคนมันมีบ่เหมือนกั๋น มันมีบ่เหมือนกั๋น มีบ่เต้ากั๋น บ่มีใผคนใดคนนึ่งตี้ว่าเก่งไปหมดกู้อย่าง ฮู้ไปหมดกู้อย่าง ก่อนหน้า ครับ เปิ้นบ่มี แต่อย่างแต่ละแผนก แต่ละแผนก ใผถนัดแผนกไหน ใผถนัดอะหยังอย่างใด เพราะฉะนั้นเปิ้นถึงจะจำแนกแยกออกมาว่าใผเก่งทางด้านไหน ครับ เก่งทางด้านก๊าขาย เก่งทางด้านวิชาการ เก่งในด้านอู้ ก๋ายเก่งต่างๆ นานา คือบางคนเก่งปุ้น เซาะเห็ดถอบปุ้น โอ้ย ไปกำเดียวได้มาจาดนะ คนอื่นไปเซาะอย่าได้ก็ได้มาสักแก่นสองแก่น ครับ อันเนี้ยคือความแตกต่างความสามารถของแต่ละคนมันบ่เหมือนกั๋น อย่างตี้ตุ๊ปี้เคเปิ้นว่า พรแสวงแล้วก็พรสวรรค์ คือในเมื่อเฮาบ่มีพรสวรรค์ทางด้านต่างๆ บ่มีอะหยังเลย เฮาต้องกึ๊ดว่าเฮาเกิดมาเนี่ย ต๋อนเฮาเกิดมาใหม่ๆ บ่มีอะหยังติดโตมา ครับ เฮาบ่มีความฮู้อะหยังมาเลย กู้คนต้องมา เฮียนฮู้ ต้องมาแสวงหา ต้องมาหาประสบก๋ารณ์ คือในเมื่อเฮาทำอย่างอี้แล้วลองผิดลองถูกไป ครับ เฮาเกิดมาก็เหมือนผ้าขาวบริสุทธิ์อย่างตี้ว่า เฮาเกิดมาแล้วปุ๊บ เฮาต้องมาเฮียนฮู้เอาเอง ครับ ในเมื่อเฮาพลาดไปโดยประก๋านใดก็ต๋าม ครับ เฮาได้ผิดพลาดไป เฮาบ่ได้เฮียนฮู้ เหมือนคนสมัยก่อนเนาะ เปิ้นบ่ได้เฮียนหนังสือก็มีนัก มีหลาย เปิ้นก็บ่มีวิชาความฮู้ ครับ แต่ความสามารถเปิ้นมี เฮามีแฮง เฮามีแฮง เฮามีร่างก๋ายครบ 32 ประก๋าน ครับ เฮามีพร้อม เฮาถนัดอย่างใดล่ะ แล้วก็เฮาต้องผ่อว่าพื้นที่ของเฮาเป๋นอย่างใด เฮาอยู่ในป่า พื้นที่เฮาเกิดในชุมชนในชนบท หรือว่าเกิดในตี้เจริญรุ่งเรือง ครับ เฮาต้องขวนขวาย เฮาต้องแสวงหา ครับ เฮาบ่มีพรสวรรค์อะหยังเลย เฮาบ่ได้เฮียนหนังสือ บ่ฮู้เลย ก๊าขายก็บ่ฮู้ บ่ได้ เฮาไปทำนี่ก็เปิ้นเยียะอันนั้นอันนี้ ก็เฮาต้องมีทางออก ครับ ทางออกก็คือว่า เฮาต้องถามตั๋วเก่าว่าเฮาชอบแบบไหนล่ะ เฮาชอบจะเยียะอะหยัง จะทำอะหยัง ครับ บางคนบ่มีความฮู้ อันนี้เฮาบ่ได้ไปว่าไปดูถูกอาชีพอะหยังเปิ้นนะ ครับ ศรัทธาญาติโยม คือบางคนนี่หาตางออกบ่ได้ บ่ฮู้จะไปเยียะหยัง บ่มีแล้ว กำบ่ทำก็อด ก็คือไปเก็บขยะ ไปเก็บขยะ ไปทำเนี่ย เปิ้นก็ดิ้นรน ในเมื่อเฮามีความดิ้นรนเนี่ย ดิ้นรนปุ๊บ กู้อย่าง ก็เฮาบ่นอน บ่นิ่งเฉย บ่นอนอยู่บ้านนี่เฉยๆ ครับ รอเยียะหยังก็บ่จ่าง ไปจ่าง เออ เยียะบ่จ่าง ไปฮ้องไปหั้นไปนี่ เออ บ่จ่าง นอนอยู่กับบ้าน มันก็ต๋ายอย่างเดียวนี่ เออ แล้วจะเอาหยัง แล้วตั๋วเก่าก็มีความฮู้เนี่ย คือตางออกมันมีอะ ตางออกมันมีกู้สิ่งกู้อย่าง เฮาต้องเฮียนฮู้โดยก๋าน อย่างน้อยเนี่ย เวลาเฮาเติบโตตั้งแต่ละอ่อนขึ้นมา เติบโตมา ป้อแม่เฮาไปอย่างใดล่ะ ครับ ปลูกฝังอะหยังเฮาไว้ อาชีพอะหยังป้อแม่เป๋นหลัก ขายเหล้าอะ ขายเหล้า ในเมื่อป้อแม่เปิ้นขายเหล้า เออ อ้าว เฮาบ่ฮู้ บ่มีตางออก เฮาก็ต้องก๊าขาย ต้องโตยต๋ามเปิ้น แต่ในเมื่อเฮาเฮียนฮู้แล้ว เออ นี่มันผิดมันถูก เฮาก็แยกแยะได้ เฮาก็สามารถตี้ว่าจะเปลี่ยนแปลงได้ ครับ คือมันบ่ได้ว่าขายเหล้าต้องขายตลอดชีวิตเน่อ มันก็บ่ใจ้ มันบ่ต๋ายตั๋ว เนาะ มันบ่ต๋ายตั๋ว เพราะก๋านก๊าขายคนเฮามันเปลี่ยนแปลงชีวิตเฮาได้ ครับ มันบ่มีใผลิขิตเฮาได้หรอก นอกจากตั๋วเฮาเอง ครับ ตั๋วเฮาเอง เฮาต้องลิขิตตั๋วเฮาว่า เออ อันนี้เฮาลองผิดลองถูกแล้ว อันนี้ โอ้ มันบ่จับกับเฮา เออ อันนี้มันบ่จับกับ บ่ถูกกับเฮา อ่ะ เฮาชอบอย่างใด ชอบเข้าป่า ชอบเข้าป่าปู๊น ไปเผาถ่าน เออ เผาถ่าน ครับ เฮาก็มีกิ๋นมีใจ๊ เป๋นอาชีพตี้ แล้วก็ถ่านก็แปงด้วยนะ อันนี้แนะนำหมดเลย ครับ เนี่ย ศรัทธาญาติโยม ตางออกมันมี เพียงแต่ว่าเฮาจะสู้กับบ่สู้ ใจ๋เฮาสู้ก่อ ใจ๋เฮาตี้จะทำก่อ ครับ ขนาดคนพิก๋าน คนสุมาเต๊อะ ศรัทธาญาติโยม ตี้เปิ้นพิก๋านอยู่ เปิ้นยังดิ้นรนน่ะ คนพิก๋านเปิ้นนั่งล้อนั่งรถขายหวย อ่ะ เปิ้นก็อยู่รอด เปิ้นก็ ครับ เลี้ยงครอบครัวเปิ้นได้ คนทำอาชีพต่างๆ อ่ะ มันอาชีพสุจริต มันบ่มีก๋านดูถูก บ่มีก๋านว่า เออ ทำไปแล้วเนี่ย โอ๊ย อันนี้บ่เอา อายเปิ้น อันนี้ก็คือใจ๋เฮาบ่สู้ ครับ ครับ คือ โก๋ให้ ในเมื่อ โก๋ไปเหียก่อนเนาะ เออ โก๋ไปเหียก่อน บ่ตันเข้าป่า โก๋เสือแล้วเนี่ย คือตางออกมันมี เพียงแต่ ครับ ว่าเฮาสู้บ่สู้ เฮาบ่ต้องไปรอว่า โอ้ย เฮามีพรสวรรค์อันนี้นี่ ครับ เออ เฮาต้องหันเปิ้นฮ้องเพลงผ่อ โอ้ย เฮาฮ้องเสียงเหมือนนั้นบัฟฟาโลเนี่ย เฮาก็บ่ต้องไปเฮนเปิ้น เฮาบ่ต้องไปเฮนเปิ้น เฮาก็ เออ เปิ้นฮ้องเพลงดี เฮาตบมือเปิ้น โอ้ย ดีใจ๋ ชื่นชมเปิ้น เปิ้นมีพรสวรรค์ แต่เฮา ครับ มีพรแสวง เฮาก็ไปขวนขวายเอาตางอื่นก็ได้ หรือในเมื่อเฮาอยากจะเป๋นเหมือนเปิ้นน่ะ ใค่นี้ ใค่เด่น ใค่ดังเหมือนเปิ้น หรือว่าใค่งามเหมือนเปิ้น หันเปิ้นไปแต่งมา โอ้ย เปิ้นแต่งมางามเนาะ อย่างนั้นอย่างอี้ เออ เออ เฮาก็พยายามตี้สรรหาอะหยังตี้ว่า ครับ ตี้มันบ่ฝืนกับเฮาอะ แล้วก็เฮาทำแล้วมันลงตั๋ว มันโอเคเลย เฮาอยู่ได้แล้ว อ่ะ ปอใจ๋แล้ว ทำแล้วมีความสุขตั๋ว ทำแล้วมีความสุข ในเมื่องานตี้เฮาชอบ ครับ เฮาบ่ต้องไปฝืน เฮาบ่ต้องไปดิ้นรนโตยเปิ้น เฮามีต๋ามตี้เฮาถนัด ต๋ามตี้เฮาทำเนี่ย ครับ อย่างตี้ว่านิ้วห้านิ้วอะ นิ้วห้านิ้วแต่ละนิ้วเนี่ย มันมีประโยชน์แต่ละอย่างบ่เหมือนกั๋นเนอะ ครับ อย่างนิ้วโป้ง นิ้วจี้ก๋าง จี้ก๋าง นางก้อยเนี่ย คือแต่ละนิ้วอะมันมีประโยชน์หมด ลองเฮาใจ๊ประโยชน์หื้อมันถูก ครับ ใจ๊ประโยชน์หื้อมันตี้ว่าถูกต้องกั๋นเนี่ย ตี้เฮามันบ่ฝืนน่ะ มันจะเอานิ้วก้อยมาจี้ มันก็ฝืน มันก็ ครับ ฝืนความฮู้สึกของเฮาอะ ใจ้แล้ว เพราะฉะนั้นเนี่ย เฮาเอาถนัดตี้เฮาใจ๋เฮาชอบ เฮาทำได้หมด ขอหื้อเป๋นงานสุจริต ครับ อันนี้ก็ข้อตี้แปด สิปัญจะ อย่างตี้กำเปิ้นบอกว่า ลิขิตฟ้าหรือจะสู้มานะของตน ใจ้ครับ แถมอย่างนึ่ง เจิญบุญสูงเนิน ดังเพลงเปิ้นว่า 30 ลิขิตฟ้า 70 ต้องฝ่าฟัน ต้องสู้ ต้องสู้ถึงจะชนะ ว่าแล้ว ว่า อันนี้เฮาอู้บ่ครับ บ่ใจ้ฮ้องเพลงอย่างโตหรอก อ้าว อันนี้คือข้อตี้ 8 ญาติโยมสิปัญจะนะครับ ข้อตี้ 9 มาเถิงมงคลข้อตี้ 9 วินโย จะ สุสิกขิโต อันนี้จะยากให้หน่อยนึ่ง วินโย จะ สุสิกขิโต แปลกำภาษาไทยเข้าใจ๋ง่ายๆ ว่า ก๋านตี้มีพระวินัย หรือว่าก๋านตี้มีกฎระเบียบเนี่ย เป๋นมงคลอย่างยิ่ง ครับ เฮ้ย ญาติโยมสาธุชนตังหลาย กฎบ้านเปิ้นก็มีบ้าน กฎบ้านเปิ้นก็มีบ้าน บ้านเปิ้นก็มีกฎของบ้าน วัดเปิ้นก็มีกฎของวัด บ้านเมืองชาติ ประเทศชาติ แต่ละสถาบันแต่ละอย่าง เปิ้นก็มีกรอบของเปิ้น เปิ้นก็มีกฎ มีระเบียบ อย่างบ่าเดี่ยวเนี่ย ปลดล็อกเคอร์ฟิวแล้ว บ่มีแล้ว เข้าเคหสถานตั้งแต่เวลา 5 ทุ่ม 4 ทุ่ม 6 ทุ่ม เถิงตี๋ 3 ตี๋ 4 บ่มีแล้วนะ อ๋อ เริ่มตั้งแต่วันตี้ 15 มิถุนายน บ่าเดี่ยวนี้ 2 วันยังมีอยู่ แต่เปิ้นเริ่มประกาศ นายกรัฐมนตรีประกาศละ ตั้งแต่วันตี้ 15 มิถุนายน ไม่มีข้อกำหนดก๋านเข้าออกบ้านจองหอเฮือนแล้ว ครับ แล้วก็ปลดล็อกแล้ว ดังนั้นก็ อันนี้ก็เอามาฝาก ยิบย่อยหื้อกับญาติโยม เพิ่มเติมญาติโยม ตะกี้ปิ๊กมาเถิงข้อตี้ 9 แปลว่าถ้าเฮาอยู่ในกฎระเบียบ ทำต๋ามกฎระเบียบกรอบตี้เปิ้นวางไว้ เฮาบ่ฝืนน่ะ สำคัญระเบียบมีไว้ฝ่าว่ะ สำคัญฝ่าจราจรนี่รถสุมาเตอร์จนต๋ายต้มนี่มีละ สำคัญนี่เปิ้นกั้นตางรถไฟก็ยังซิกแซกไปอยู่ รถไฟมาป๊าดต้มจบข่าว เหลือกะจือ เหลือกะเลิดเนี่ย ทำต๋ามกฎระเบียบ แล้วเฮาจะอยู่ด้วยความร่มเย็นเป็นสุข ใจ้ครับ เป๋นมงคลตี้สุด เฮาอยู่กับป้อกับแม่กับครอบครัว เปิ้นตักเตือนลูกจะไปปิ๊กบ้านเดิกนะ สำคัญบ่เดิกหรอก ปิ๊กบ้านเจ๊าปู๊น ตี๋ 3 ตี๋ 4 ปู๊นต๋อนเจ๊า ลูกจะไปกิ๋นเหล้าเมายา ลูกเขยจะไปคบค้าสมาคมกับเจ้าหมู่เจ้าฝูงคนนั้นคนนี้ ยุกยามันดี ลูกเขยจะไปเอาคนนั้นคนนี้เข้าบ้าน ลูกเขยจะอั้นจะอี้ ตุ๊เจ้าพระเณรก็เหมือนกั๋น เตือนศรัทธาญาติโยม เตือนขะโยมก็ดี เตือนพระเณรอยู่ในปกครองก็ต๋าม แต่ยังฝืนอยู่ ยังบ่อยู่ในกฎกรอบระเบียบ นะ อยู่ในวินัยบ่ทำต๋าม อันนี้เป๋นอัปมงคลญาติโยม จีวิตจะบ่รุ่งเรือง เพราะฉะนั้นแล้วเปิ้นมีกรอบไว้หื้อทำ เปิ้นมีระเบียบไว้หื้อทำ แล้วญาติโยมมามองง่ายๆ มามองในตางตี้ใก้กับตั๋วญาติโยม กรอบระเบียบในตางพระพุทธศาสนา ตุ๊ปี้แดง ครับ กรอบระเบียบตางพระพุทธศาสนาแยกง่ายๆ ญาติโยม กรอบระเบียบก็คือก๋านปฏิบัติตั๋วอยู่ในสังคม ศีลห้า ครับ ตุ๊เจ้าพระเณร เณรเองอยู่ในศีล 10 พระอยู่ในศีล 227 แม่ชีกา พราหมณ์กา มันมีกฎระเบียบของเปิ้น ถ้าญาติโยมฝืนกฎระเบียบ นั่นก็คือฝืนกฎศีลห้า ไปฆ่าสัตว์ตัดจีวิต ฆ่าคน ไปลักเล็กขโมยน้อย ลักมือถือ ลักรถ ลักสตางค์ ลักสิ่งของ ไปจุคนนั้นจุคนนี้ หื้อเปิ้นได้รับความฉิบหาย หื้อเปิ้นได้รับความเดือดร้อนหม้องใจ๋ ไปกิ๋นเหล้าเมายา ตบตี๋พ่อแม่หื้ออยู่กั๋นได้ ปากก๋มโมน ผิดจู้สู่เจ้าสาว อันนี้เป๋นต้น ผิดบ้านผิดเมือง ผิดระเบียบวินัยของกรอบศีลห้าในตางพระพุทธศาสนา ก็มันจะอยู่โมนก็อยู่โมน แม่นเน่อ มันอยู่โมน ตุ๊เจ้าพระเณรก็เหมือนกั๋น ผิดระเบียบ ผิดวินัย ผิดพระบัญญัติ ตลอดจ๋นเถิงผิดระเบียบในกรอบของวัดตี้เปิ้นมอบไว้หื้อ ห้ามจะอั้น ห้ามจะอี้ แต่ละวัดมักจะมีกรอบ มีกฎระเบียบเหมือนกั๋น แต่ในความว่าเหมือนกั๋นนั้น แต่ละวัดแยกย่อยไปไม่เหมือนกั๋น เช่น วัดตี้มีพระเณรจ๋ำนวนนัก 10 ต๋นขึ้นไป ระเบียบวินัยจะเยอะขึ้น วัดตี้มีพระเณรน้อย สักสามต๋น ห้าต๋น สี่ต๋น ปอหอมปากหอมคอยังอู้จ๋ากั๋นได้ อันนี้กฎระเบียบก็บ่แยกย่อย ก็บ่หลายไป ญาติโยมเองอยู่กับป้อกับแม่ กับเปิ้นกับฝูง กับลูกเต้าเหล่าหลาน พ่อแม่แม่จะใดก็ต๋ามสุดแท้แต่ ก็จะมีกฎระเบียบ เช่นว่าญาติโยมอยู่กับพ่อกับแม่ กฎระเบียบของญาติโยมก็ห้ามไปหลิ้นจู้สู่สาว กฎระเบียบของคนมีคู่ก็ห้ามไปกิ๋นเหล้าเมายา ห้ามลักเล็กขโมยน้อย ห้ามมีความลับ กฎระเบียบของลูกตี้มีต่อป้อต่อแม่ก็ต้องกตัญญู ห้ามไปฆ่าเปิ้น ห้ามไปจุ ห้ามไปตี๋ ห้ามไปว่าเปิ้น กฎระเบียบของป้อแม่ตี้มีต่อลูกก็สั่งสอนลูก กฎระเบียบของครูบาอาจ๋ารย์ตี้อยู่กับละเอกละอ่อนนักเรียนนักศึกษา ก็มีหน้าตี้สั่งสอนละอ่อนหื้ออยู่ในกรอบของโฮงเฮียนเน่อ กฎระเบียบกรอบของนักเรียนตี้อยู่ในโฮงเฮียนก็ต้องปฏิบัติเนี่ย ต้านตังหลาย มันมีกฎของเปิ้นเนาะ มันมีสิ่งตี้จะต้องทำ มันมีสิ่งตี้จะต้องวางไว้ ต้านตังหลาย อยู่ตี้ว่าต้านตังหลายจะทำหรือบ่ทำ ถ้าใผบ่ทำแล้วเกิดสิ่งผิดพลาดมา จีวิตวิบัติ สิ่งตี้บ่ดิบบ่ดี สิ่งตี้คลาดเคลื่อน สิ่งตี้เฮา ตี้เปิ้นวางไว้แล้วเฮาบ่ทำเนี่ย เฮาบ่โต้ษใผ เฮาจะโต้ษใผก็บ่ได้ อันนี้เป๋นต้น เปื้อกระชับเวลาก็จะสรุปว่า วินโย จะ สุสิกขิโต ก๋านตี้เฮาปฏิบัติต๋ามกรอบ ปฏิบัติต๋ามวินัย ปฏิบัติต๋ามข้อระเบียบ เมื่อเฮาทำแล้วเฮาก็จะมีความสุข เฮาก็จะอยู่ด้วยความเจริญในตี้สุด อันนี้เป๋นต้น เอาละ ญาติโยม มาเถิงข้อสุดท้าย ข้อตี้ 10 ก็เดี๋ยวเฮาจะได้แหม 20 นาที ต่อไปนี้จะเปิดสายหน้าไมค์ ญาติโยมเกียมตั๋วเน่อ มงคลข้อตี้ 10 ญาติโยม จบข้อตี้ 10 แล้วจะเปิดสายหน้าไมค์ แล้วถามว่าข้อตี้เหลือแหม 36 จะเถิงเมื่อใด อาทิตย์หน้าก็มาฟังกั๋นแหมกำนึ่งเน่อ มงคลข้อตี้ 10 สุภาษิตา จะ ยา วาจา สุภาษิตา จะ ยา วาจา แปลกำไทยง่ายๆ ว่า ก๋านตี้เป๋นผู้มีวาจ๋าสุภาษิต อู้โม่นจ๋าหวาน เคารพอ่อนน้อมถ่อมตน เป๋นมงคลอย่างยิ่ง ข้อนี้จะนิมนต์ตุ๊ปี้แดงอธิบายว่า ก๋านตี้เฮาอยู่กับหมู่กับฝูงกับสังคม เฮาจะอู้กับเปิ้นหื้อเปิ้นฮักเนี่ย อย่างกำเปิ้นว่า อู้หื้อเปิ้นจัง อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจัง เฮากำเดียวก็ตึงได้ เฮาจะอยู่กับเปิ้นจาใด จะอู้กับเปิ้นจาใด หื้อเปิ้นฮักเฮาอะ หื้อเปิ้นโม่นหูโม่นใจ๋ ซ้ำคนด่าเปิ้นไฟแลบอะ ซ้ำคนไปอู้กับเปิ้นโพดโธ่ ปอบ่มีตี้ได้ดิบได้ดีกั๋นแล้วอะ เนี่ย ต้านตังหลาย วันนี้จะหื้อตุ๊ปี้แดงเอาข้อเนี้ยมาอู้กับญาติโยม เพราะหยัง เพราะสังคมปัจจุบันวันเนี้ย ญาติโยมสาธุชนตังหลาย สังคมปัจจุบันวันเนี้ย เฮาจะต้องอยู่ตวยกั๋นด้วยความเปิดใจ๋เข้าหากั๋นละ ด้วยความสุข อยู่ตวยกั๋นโม่นกำโม่นกำ มันอยู่ตี้ปาก ปลาหมอต๋ายเพราะปาก ตุ๊เจ้าพระเณร ศรัทธาญาติโยม ครูบาอาจ๋ารย์ ฆราวาสญาติโยม จะได้ดิบได้ดี ฐานะต๋ำแหน่งไหนก็ต๋าม เพศไหนก็ต๋าม จะได้ดิบได้ดี อยู่เย็นเป๋นสุข ก็โดยปาก สองอย่างเนี้ย ต้านตังหลาย ตุ๊ปี้แดงมีความหันจาใดว่า เอ๊ะ ถ้าเฮาจะอยู่กับเปิ้นอย่างมีความสุข เฮาจะอู้กับเปิ้นอย่างใดอะ เฮาจะอยู่กับเปิ้นอย่างมีความสุขเนี่ย ตึงมื้อตึงวันเนี่ย สังคมมันเป๋นจาใด คือกำอู้ของคนนี่นะ ครับ กำอู้ของคนเนี่ยมันเหมือนมีดโกนอะ ตี้โกนหัวนี่นะ ใจ้ ครับ เพราะว่ามันคมเหลือมีดโกนก่อ อั้นเกินกา เพราะว่าเฮา ก่อนเฮาจะอู้ดีอย่างตี้ตุ๊ปี้เกว่า ก่อนเฮาไปอู้ดี อู้ดีจ๋า อู้วาจ๋าโม่น อู้วาจ๋าโม่น อู้โดยปิยวาจานี่นะ ครับ ศรัทธาญาติโยม อู้ดีอู้โม่น ศรัทธาเปิ้น ศรัทธาญาติโยมตี้เปิ้นฟังเปิ้นก็โม่นหู เปิ้นฟังแล้วเปิ้นก็ เออ จื้นอกจื้นใจ๋ ครับ จากอิดๆ มา อี่ป้อกิ๋นน้ำก่อนต้อ อี่แม่กิ๋นน้ำก่อนเน่อ หรือว่าก๋านตี้เฮาอู้เนี่ยมันซึ้งเข้าไปในใจ๋ คือ แต่กรณีนึ่งคือถ้าเฮาอู้บ่โม่น เฮาไปอู้หื้อเปิ้นผิดหัวกั๋น อู้หื้อกั๋น หื้อเปิ้นไปยิงกั๋น ไปฆ่ากั๋น หื้อเปิ้นจังกั๋น ครับ อันนี้ก็เหมือน ก็ถึงบอกว่ามีดโกนเนี่ย ก่อนเฮาทำหื้อมัน หื้อเป๋นแผล มันก็เป๋นแผล ก่อนเฮาทำดีๆ เฮาประคับประคอง เฮาค่อยๆ โกน มันก็บ่ เหมือนมีดโกนหัวเนี่ย ตุ๊เจ้า ครับ ก่อนเฮาค่อยๆ โกน มันก็บ่มีแผล ก็เหมือนเฮาอู้เหมือนกั๋น ก่อนเฮาอู้ดี ครับ มันก็บ่มีโบบ่จ้ำ น้ำบ่ขุ่น ใผฟังใผก็โม่นหู เปิ้นก็ฟังแล้วเปิ้นก็ เออ คือจากศัตรูก๋ายเป๋นมิตร จากศัตรูนี่ก๋ายเป๋นมิตรได้ จากตี้ว่า เปิ้นโมโหมา แต่เฮาอู้ดีๆ เออ ค่อยๆ ฟังเน่อ เดี๋ยวจะอธิบายหื้อฟังนะ อย่า คือจากคนฮ้อนมันก็จะเย็นลง ครับ ครับ จากเย็นลง แต่ในเมื่อเปิ้นฮ้อนมา เฮาฮ้อนใส่ปุ๊บ ทีนี้มันก็ฆ่าฟันกั๋น บางทีไปยุแยงตะแคงโลง ไปว่าหั้นบ้านหั้นบ้านนี่ ไปยุบ้านหั้นใส่บ้านนี่ ก็ผิดหัวกั๋น ครับ เยียะหื้อคนฆ่ากั๋น ใจ๋บ่ดีก็ไปอู้ไปด่า ไปหื้อเปิ้นเจ็บแค้น เจ็บแค้น หรือเจ็บอกเจ็บใจ๋ แค้นอกแค้นใจ๋ สุดท้ายปิ๊กไปอู้กั๋นก็อย่างตี้เป๋นข่าวมาเนี่ย ครับ เป๋นข่าวมา เป๋นเปิ้นกั๋นแต๊ๆ นั่งกิ๋นเหล้าตวยกั๋น นั่งกิ๋นเหล้าอู้ไปอู้มา ลื้ออันนั้นลื้ออันนี้มาอู้ อู้ไปอู้มา ใหม่ๆ ก็อู้กั๋นโมน ครับ พอเหล้าเข้าไปปุ๊บ อู้กั๋นโมนละ อู้โมนปุ๊บ เยียะหื้อแหมคนนึ่งแหมฝ่ายนึ่ง เจ็บอกเจ็บใจ๋ เจ็บอกเจ็บใจ๋ เตียวเข้าไปในบ้านกำเดียว เอาปืนมายิงปัง อ๋อ ต๋าย อ๋อ คาตี้ ต๋ายอ่องละ เนี่ยคือว่ากำอู้ของคนเนี่ย ครับ มันเป๋นดาบสองคม คือก่อนเฮาอู้ดีมันก็ดีกับตั๋วเฮา ครับ ก่อนเฮาอู้บ่ดีไปสร้างในเรื่องตี้บ่ดี บ่ดีเรื่องสิ่งบ่ดีต่างๆ เนี่ย ครับ มันก็ทำหื้อเฮาเจอแต่สิ่งบ่ดีเหมือนกั๋น ครับ หรือว่าไปทำหื้อคนอื่นเดือดร้อนเหมือนกั๋น เช่นตี้ว่านั่งๆ อยู่ พอหันคนนั้นเตียวมา เออ อี่เนี่ยมันเกยว่าอย่างนั้นนะ เนี่ยแหละ สูมันว่าหื้อมึงอย่างนั้นอย่างนี้ เออ ต่างๆ นานา คนเนี่ยก็เกลียด เกลียดไปก็ไป หื้อเปิ้นเดือดร้อน หื้อเปิ้นผิดโหกั๋น เนี่ย เสม เปิ้นฮ้องว่าเสมไป ถ้าภาษาบ้านใดนี่เปิ้นฮ้องว่าเสือก อันนี้ อันนี้ สูมา เอาเจ้าอู่นะ สูมาเนี่ยไปเสมไปสอนเปิ้น เนี่ย ศรัทธาญาติโยม ก๋านตี้ว่ากำอู้ ใจ๊กำอู้หื้อมันดี ใจ๊กำอู้หื้อมันถูกต้อง ครับ ก๋านตี้ว่ายิ่งถ้าคนตี้ทำงานในส่วนรวม ทำงานส่วนรวม หรือว่าทำงานในราชการต่างๆ นานา สังเกตผ่อ เปิ้นจะอบรม เปิ้นจะบอก เปิ้นจะมีวาทศิลป์ในก๋านอู้ ครับ ก็คือเปิ้นจะอู้ มีปิยวาจาในก๋านอู้ เออ อันมาเริงอะหยังเจ้า มัน คือเฮาฟังเฮาก็ม่วนอกม่วนใจ๋ ครับ ครับ เปิ้นจะมาเยอะ ใผก็บ่ฟัง ใผก็บ่เข้า เออ แม่ก๊าแม่ขายเหมือนกั๋น เสน่ห์ของแม่ก๊าจะหื้อขายดี มาอยู่ตี้กำอู้กำจ๋า อย่างใดอ๋อ เช่น อย่างใดอ๋อ อ่ะ ก็อู้ก็คืออย่างบางคนนี่ก็อู้จ๋นแบบคนนี่ติด คนนี่เข้ามา เปิ้นจะมีเทคนิคในก๋านอู้ของเปิ้น ทั้งๆ ตี้ว่าหน้าต๋าบ่เล่า แต่หลายๆ คลิปตี้เกยหันมานี่นะ ครับ หลายๆ ตี้ปุ๊บ หน้าต๋าบ่เล่า แต่เปิ้นมีกลยุทธ์ในก๋านตี้ว่าจะก๊าขาย ดึงเข้ามา เรียกลูกค้า เรียกลูกค้า ครับ โดยกลยุทธ์ตี้ว่าใจ๊กำอู้ ใจ๊กำอู้ อู้หื้อเป๋นถ้อยเป๋นกำ อู้ บางคนก็อู้เป๋นสร้อยเป๋นก้อน บางคนก็ฮ้องเพลง เปิ้นขายไปตวย ฮ้องเพลงตวย คือคนผ่อ คนตี้เปิ้นเนี่ย เปิ้นฟัง เปิ้นผ่อ เปิ้นเพลิดเพลิน จากตี้เปิ้นบ่อยากซื้อ เปิ้นก็อุดหนุน ครับ เปิ้นก็ต้องก๋านจะซื้อ มันอยู่ตี้กำอู้ของคนน่ะ ก่อนเฮาอู้หื้อเปิ้นจัง เปิ้นก็จัง เฮาอู้เปิ้นฮัก เปิ้นก็ฮัก ครับ เพราะฉะนั้นแล้วเนี่ย ก๋านตี้ใจ๊วาจ๋า เปิ้นฮ้องว่าใจ๊ปิยวาจ๋าในก๋านอู้ เพราะว่าเฮาอู้ดีไว้ก่อน เปิ้นจะมาอย่างใดก็ต๋าม เปิ้นจะมากึ๊ดฮ้ายกับเฮาอย่างใดก็ต๋าม จากเปิ้นกึ๊ดฮ้าย เปิ้นก็จะกลับก๋ายเป๋นว่า เออ ก๋ายมาเป๋นมิตรของเฮา ครับ ก๋ายเป๋นว่ามาจ้วยเหลือเฮาได้เหมือนกั๋น อย่างในธรรมะอยู่เรื่องนึ่ง ตุ๊ปี้ไปอ่านดู ไปอ่านผ่อแล้วนี่ เปิ้นว่ามีโจ๋รจะมาปล้นวัด ครับ จะมาปล้นวัดปุ๊บ ตุ๊เจ้านั่นตี้วัดนั่นก็ฮู้อยู่แล้วว่า เออ โจ๋รจะมาปล้นวันนี้เน่อ ครับ จากตี้ว่าเปิ้นจะมาปล้นเสบียง จะมาปล้นข้าวของในวัดในวา ครับ เจ้าอาวาสนี่ก็สั่งลูกวัด สั่งลูกวัดว่า เออ สูเขาวันสะบึดเมื่อคืนนี่นะ สะบึดเมื่อคืนนี่ปากั๋นนึ่งข้าวไว้ เมื่อแลงนี่นึ่งข้าวไว้เลยเน่อ เยียะของกิ๋นไว้เลย เยียะของกิ๋นไว้ แล้วก็นึ่งข้าวไว้ ครับ ก็ตุ๊เจ้าพระเณร ลูกศิษย์ลูกหาก็ถามว่า เออ ก็ตุ๊เจ้าเปิ้นบ่ได้ฉันต๋อนเพลต๋อนแลง เปิ้นบ่ได้ฉันต๋อนแลง เหลือกิ๋นข้าวเย็น แล้วยังต้องสั่งหื้อนึ่งข้าว ทำกับข้าวเกมไว้ เจ้าอาวาสเปิ้นก็บอกเปิ้นมีเหตุผลของเปิ้น เดี๋ยวสักวัน เดี๋ยวหลังจากคืนนี้ไปแล้วจะฮู้เอง เออ ศรัทธา หมู่ศรัทธาญาติโยม และตุ๊เจ้าพระเณรลูกวัด เปิ้นก็ทำกับข้าวกับป๋า นึ่งข้าวเกมสำหรับไว้อย่างดีเลย ครับ เกมไว้อย่างดีปุ๊บ ตกก๋างคืนมา หมู่โจ๋ร หมู่โจ๋ร 500 นี่มาละ ปากั๋นยกขโยงมาเต็มเลย มาฮ้อง หมู่ตุ๊เจ้าพระเณรตกใจ๋กั๋น มาลนไปหาเจ้าอาวาส เจ้าอาวาสเลยบอกว่า ใจ๋เย็นๆ ตั้งสติ ครับ ตั้งสติเน่อ ใจ๋เย็นๆ แล้วหื้อสูเขาเนี่ยไปเปิดประตู๋ต้อนฮับเปิ้น ตุ๊เจ้าพระเณรเปิ้นก็โท้งว่า มันเป๋นโจ๋ร มันจะมาปล้น บ่เป๋นหยัง หื้อทำต๋ามนี่ เมื่อตุ๊เจ้าพระเณรลูกศิษย์ลูกหาเปิ้นไปเปิดประตู๋เข้ามา เจ้าอาวาสเตียวเข้าไปปุ๊บ ไปเถิง ไปบอกหัวหน้าโจ๋รว่า อ๋อ ก่ำลังมากั๋นอิดๆ เหนื่อยๆ มาพักผ่อนกิ๋นข้าวกั๋นล่า ครับ ตุ๊ลุงทำกับข้าวกับป๋าไว้หื้อกิ๋น นั่งกิ๋นข้าวกั๋นก่อน แล้วก่อยอู้ก่อยว่ากั๋นเน่อ ครับ จากนั้นโจ๋ร 500 เปิ้นมาทำกับข้าวกับป๋า มากิ๋นกับข้าวกับป๋าอย่างเรียบร้อย กิ๋นแล้วอิ่มแล้ว เปิ้นต้อนฮับดี ต้อนฮับดี เปิ้นก็นั่งอู้นั่งจ๋า จากแข็งกร้าว จากตี้จะมาว่า หยุดนะ อย่า ต่างๆ นานา ของสไตล์ของโจ๋ร แต่ว่าเปิ้นอู้ หลวงพ่อครับ โอ้ วันนี้ผมทานกับข้าว ผมกินข้าววันนี้อร่อยมาก อร่อยมาก ฝีมืออร่อย อู้ไปอู้มา จากศัตรูก๋ายเป๋นมิตร จากนั้นปุ๊บ เปิ้นจะปล้น เปิ้นบ่ปล้นแล้ว ครับ เปิ้นว่าต่อไปนี้เนี่ย ถ้ามีเรื่องอะหยังในวัดในวาหื้อบอกเปิ้น ครับ เปิ้นจะจ้วยเหลือ อ๋อ นี่แหละศรัทธาญาติโยม มัน ครับ อยู่ตี้กำอู้ อยู่ตี้น้ำใจ๋ และก็อยู่ตี้สติของคน คนเฮาเนี่ย ครับ ลองเฮามาดู อู้ โจ๋รจะมาตกอกตกใจ๋ บ่มีสติ จะเตลิดเปิดเปิงไปหมด ทีนี้ก็มันก็มีกระเสกระเส ครับ ลองเฮาฮู้ใจ๋เย็นสู้เสือ ใจ๋เย็นสู้เสือ เฮาลองไปอู้ไปจ๋า ลองต๋อนนั้น นี่แหละ มันเป๋นธรรมะตี้ตุ๊ปี้ได้ไปอ่านปะ แล้วก็ได้ถือเอามาเล่าสู่ศรัทธา หื้อเป๋นข้อคิด ลองคิดผ่อว่า ก๋านตี้เฮาใจ๊วาจ๋าตี้ถูกต้อง ใจ๊กำอู้ตี้ดี ครับ กู้สิ่งกู้อย่างจากศัตรูก็จะก๋ายเป๋นมิตรของเฮา ครับ จากตี้ว่าดีเหลือเฮาตี้จะไปอู้ในตางตี้ว่าไปด่าไปว่า ยิ่งเฮาไปด่าเหมือนเฮาไปยุเปิ้น ยุหื้อเปิ้นจักฮ้อน เอาไฟไปเติมเข้าไปเนี่ย มันก็ฮ้อนนักเหลือเก่า ครับ เพราะฉะนั้นเฮาต้อง ก่อยๆ อู้ มีหยังก่อยๆ อู้ เข้าหากั๋นก็อู้โดยปิยวาจ๋า ครับ อันนี้ก็คือมงคลสรุปข้อตี้ 10 สุดท้าย ญาติโยมสาธุชนตังหลาย หมายความว่า เวลาเฮาจะเจอ บ่ว่าจะเป๋นมิตรหรือว่าศัตรูเนี่ย เฮาก็อู้กับเปิ้นโดยดี ใจ้ครับ บางคนนี่หันเปิ้นจัง หันเปิ้นศัตรู เปิ้นด่ามา เฮาก็ด่าปิ๊ก ไฟกับไฟมันตึงมีตางมอด ใจ้ครับ มันตึงมีตางเย็น เปิ้นเอาไฟมา เฮาก็เป๋นน้ำเย็นหดเปิ้น เปิ้นเอาไฟมา เฮาก็น้ำหด เฮาเปิ้นเอาไฟมาหดติ๊กๆ อะ มันตึงมอดไหม้กั๋น บ่ต้องไปตอบโต้นะ ญาติโยมเอาน้ำเย็นเข้าสู่ เพราะฉะนั้นแล้ว ข้อสรุปตึงหมดนี่ 10 ข้อ ญาติโยมสาธุชน ใผฟังตันก็ฟังได้ ใผฟังตันก็ตันไป ถ้าใผฟังบ่ตันก็ไปกอเอาในเฟซบุ๊กกำลุน ญาติโยมสรุปว่ามงคลเบื้องต้นทั้ง 38 ประการ อาตมาภาพวันนี้ยกมาหื้อญาติโยมง่ายๆ 10 ประการ ข้อตี้ 1 อเสวนาจะพาลานัง ก๋านตี้เฮาบ่คบค้าสมาคมกับคนพาลเป๋นมงคลอย่างยิ่ง ข้อตี้ 2 ปัณฑิตานัญจะเสวนา ก๋านคบค้าสมาคมโดยบัณฑิตผู้รู้ จะปาเฮาไปสู่ความสำเร็จ นั่นคือมงคลอย่างยิ่ง มงคลข้อตี้ 3 ปูชาจะปูชนียานัง เอตัมมังคลมุตตมัง ก๋านปู๋จาป้อแม่ครูบาอาจ๋ารย์พระสงฆ์ผู้หลักผู้ใหญ่ หรือว่าบูชาผู้มีพระคุณ ถือว่าเป๋นมงคลอย่างยิ่ง ต่อมาข้อตี้ 4 ปฏิรูปเทสวาโสจะ แปลว่าก๋านตี้เฮาอยู่ในประเทศ หรือว่าก๋านตี้เฮาอยู่ในสถานที่ตี้สมควรกับเฮา นั่นก็คือสิ่งตี้เป๋นมงคลอย่างยิ่ง ข้อตี้ 5 ปุพเพจะกตปุญญตา แปลว่าก๋านตี้มีบุคคลตี้เป๋นบุคคลตี้มีบุญแล้วเนี่ย ถือว่าเป๋นมงคลอย่างยิ่ง ข้อตี้ 6 อัตตสัมมาปณิธิจะ ก๋าน านยั่งยืน ร่วมกั๋น โอ้ ต้อนฮับเปิ้น ตุ๊เจ้าพระเณรเปิ้นก็โท้งว่า มันเป๋นโจ๋ร มันจะมาปล้น บ่เป๋นหยัง หื้อทำต๋ามนี่ เมื่อตุ๊เจ้าพระเณรลูกศิษย์ลูกหาเปิ้นไปเปิดประตู๋เข้ามา คนอย่างยิ่ง ข้อตี้สอง ปัณฑิตานัญจะเสวนา ก๋านคบค้าสมาคมโดยบัณฑิตผู้ฮู้ จะปาเฮาไปสู่ความสำเร็จ นั่นคือมงคลอย่างยิ่ง มงคลข้อตี้สาม ปูชาจะปูชนียานัง เอตัมมังคลมุตตมัง ก๋านปู๋จาป้อแม่ครูบาอาจ๋ารย์พระสงฆ์ผู้หลักผู้ใหญ่ หรือว่าบูชาผู้มีพระคุณ ถือว่าเป๋นมงคลอย่างยิ่ง ต่อมาข้อตี้สี่ ปฏิรูปเทสวาโสจะ แปลว่าก๋านตี้เฮาอยู่ในประเทศ หรือว่าก๋านตี้เฮาอยู่ในสถานตี้ตี้สมควรกับเฮา นั่นก็คือสิ่งตี้เป๋นมงคลอย่างยิ่ง ข้อตี้ห้า ปุพเพจะกตปุญญตา แปลว่าก๋านตี้มีบุคคลตี้เป๋นบุคคลตี้มีบุญแล้วเนี่ย ถือว่าเป๋นมงคลอย่างยิ่ง ข้อตี้หก อัตตสัมมาปณิธิจะ ก๋านตี้เฮาตั้งต๋นชอบ หรือว่าเป๋นคนดีเนี่ย ก็เรียกว่าถือเป๋นมงคลเหมือนกั๋น ข้อตี้เจ็ด พาหุสัจจัญจะ แปลว่าก๋านตี้เฮาตั้งใจ๋ฟังผู้ฮู้ ฟังตุ๊เจ้าพระเณร ฟังเปิ้นเตสน์ธรรม ฟังหยังต่างๆ เป๋นมงคลอย่างยิ่ง ข้อตี้แปด สิปัญจะ แปลว่าก๋านตี้เฮามีความฮู้ สรรพวิชา มีความถนัด มีก๋านแสดงกา มีศิลปะวิทยาในร่างก๋าย หรือว่าในชีวิตของเฮาเนี่ย ถือว่าเป๋นมงคลอย่างยิ่ง ใผมีก็เซาะแสวงหา นั่นก็เป๋นมงคลเหมือนกั๋น ต่อมาข้อตี้ 10 เอ้ย ข้อตี้ 9 วินโยจะสุสิกขิโต แปลว่าก๋านตี้เฮาทำต๋ามกรอบระเบียบวินัย จะหื้อเฮามีความสุขเป๋นมงคลอย่างยิ่ง สุดท้ายข้อตี้ 10 สุภาษิตาจะยาวาจา ก๋านตี้เฮาเป๋นผู้ตี้อู้โมนจ๋าหวาน อ่อนน้อมถ่อมต๋น ถือว่าเป๋นมงคลอย่างยิ่ง เบื้องต้น 10 ประก๋าน เอามาฝากกับญาติโยมศรัทธา ต้านสาธุชนพุทธบริษัทตังหลาย 15 นาทีต่อไปนี้ จะเปิดสายหน้าไมค์กับญาติโยม ในเวลาเนี้ย ปี้น้องศรัทธาใผตี้จะโทรมา ตี้จะมีข้อหยังมาปรึกษา หรือว่าจะมารายงานสภาพอากาศ ตังหั้นฝนตก ตังพี้แดด ตังพี้หนาว ตังพี้ฮ้อน โทรศัพท์มาได้ 082 611 2245 082 611 224 อยู่บนตัวไปใดนะครับ อ๋อ เปิ้นเป๋นอะหยังเนี่ยวันนี้ 083 ตั้งใจ๋ฟังเน่อ ศรัทธาญาติโยม ใผตี้มีเบอร์แล้วก็สามารถโทรมาได้ ต๋อนนี้เฮาเปิดสายหน้าไมค์ แต่ถ้าใผตี้ว่ายังบ่มีเบอร์ก็เก็บปากก๋าสมุดจดเน่อ 082 611 2245 ครับ 082 611 2245 โทรกั๋นเข้ามาเน่อ แต่เจ้าตี้โทรมาบอกว่า แม่ชีไม่มีที่อยู่ อันนี้บ่เกี่ยว เดี๋ยวได้มาฮับแม่ชีแหมโตเลยกั๋นเนาะ บอกไว้ก่อน เปิ้น เจ้าเปิ้นโทรมาจากตังใต้เนาะ เปิ้นอู้ภาษาไทย เปิ้น แม่ชีไม่มีที่อยู่ อันนี้บอกไว้ก่อนนะฮะ ทางพระทางนี้ก็ไม่มีที่อยู่ให้แม่ชีเหมือนกั๋น เพราะตี้วัดบ่มีแม่ชีนะ ศรัทธาญาติโยม เพราะฉะนั้นแล้วเฮาจ้วยหยังบ่ได้นะ อันเนี้ย ครับ อันนี้เปิ้นก็มีเหตุผลของเปิ้นเนาะ ครับ เปิ้นก็มีเหตุผล เปิ้นอาจจะมีเหตุผลอย่างของเปิ้น แต่ว่าตางเฮานี่ ตี้วัดม่วงน้อยบ่มีแม่ชีเนาะ ศรัทธาญาติโยม มีก้าตุ๊เจ้าพระเณร ครับ เพราะฉะนั้นแล้วเฮาบ่ได้ฮับ เฮาบ่ได้ประกาศฮับนะ ครับ ครับ เข้าใจ๋กั๋นตวย ครับ อ้าว ก็แจ้งกับญาติโยมสาธุชน ถ้าใผมีโอกาสโทรศัพท์มาหน้าไมค์ก็โทรมาได้เนาะ แต่ว่าใผก่ำลังแหมกิ๋นอยู่ เยียะกิ๋นอยู่ เยียะก๋านอยู่ บ่สะดวกอะหยังก็โทรมาแหมมึดนึ่งก็ได้ หรือว่าหลังจากจบรายการไปแล้วก็ได้เนาะ เอาละ ญาติโยม เวลาก็ขยับขยายมาเรื่อยๆ เรื่อยๆ ละ ก็จะได้สรุปบทความตี้อู้ไป แล้วก็จะทิ้งท้ายว่า ปี้น้องศรัทธาใผตี้ฟังบ่ตัน ก็มา เปิดในเฟซบุ๊กเนาะ มากำลูนว่า เอ๊ะ ตุ๊เจ้าตังสองต๋นเนี่ย อู้จ๋าภาษากำยองป่าซางละปูน เปิ้นอู้เดิมหยังพ่อง มงคล 38 ประก๋าน วันนี้เอามา 10 ประก๋าน ย่นย่อพอสมควรแก่เวลาไปก่อน แต่ว่าญาติโยมสาธุชนตี้ฟังแล้วก็ดี บ่ได้ฟังตันก็ต๋าม ชั่วโมงต่อไปหรือวันต่อไป อาทิตย์ต่อไปก็ดี มีโอกาส ต้านตังหลายก็จะต้องมาเก็บเกี่ยว ก็จะต้องมาฟังหื้อมันครบตึง 38 ประก๋าน อั้นตะปุ๊ดตื้นนะ ญาติโยมตะปุ๊ดตื้นนะ เหมือนอย่างว่าเฮาไปกาดอะ แล้วเฮาใค่ได้อันนั้นอะ แล้วเฮาบ่ได้อะ มันตึงบ่แล้วใจ๋นะ ใค่ได้ยำไก่อะ แล้วมายำไก่มีซื้อแก๋งฟักใส่จิ้นไก่แตนอะ มันก็ตึงบ่แล้วใจ๋ เพราะฉะนั้นแล้ว ญาติโยมสาธุชนตังหลาย ก็ติดต๋ามกั๋นไปเลยๆ เน่อ ตุ๊เจ้าสองต๋นอยู่ป่าซางละปูน มีหยังก็โทรศัพท์มาได้ตังหน้าไมค์และหลังไมค์ แต่ว่าบ่าเดี่ยวเนี้ย หน้าไมค์ญาติโยมถ้ามีหยังจะโทรมาอู้จ๋าปรึกษา ตี้เบอร์โทรศัพท์ 082 611 2245 082 611 2245 ญาติโยมเน่อ ก็โทรกั๋นมา โทรมาตั๊กตายว่า เออ ฟังแล้วรายก๋านแล้วเป๋นอย่างใด ครับ เป๋นอย่างใด พ่องมีหยังตี้จะแนะนำจากผู้ฮู้ ผู้ตี้เปิ้นมีภูมิฮู้ภูมิธรรม เปิ้นก็สามารถตี้จะแนะนำลูกศิษย์ลูกหา หรือว่าตุ๊เจ้าใหม่สองต๋นนี่ อ๋อ ตี้ว่า ประมาณว่าเฮาปิ๊กมา 10 ปี๋ ประวัติศาสตร์ เฮาก็ถ่อมตั๋วเอง ก็ตุ๊เจ้ายัง เปิ้นฮ้องว่าไก่หัดขันเนาะ ก็มีหยังก็แนะนำได้จากผู้ตี้เปิ้นมีภูมิฮู้ภูมิธรรมกั๋น เพราะฉะนั้นแล้วก็ฝากกั๋นไว้โตยผู้ตี้ก่ำลังเข้ามาดูมาชมในรายก๋านใหม่ ว่า ครับ เออ ตุ๊เจ้าสองต๋นนี้ก่ำลังมาหัน ก่ำลังมาฮู้ว่า เออ เป๋นอย่างใด ตุ๊ปี้เค เปิ้นก็ได้แนะนำไปแล้วเนาะ ตุ๊เจ้ายองสองต๋น เป๋นตุ๊เจ้าอำเภอป่าซาง ครับ ตึงสองรูปสองต๋นไปกู้ถ่องกั๋นอยู่นี่ มีหยังก็แนะนำกั๋นได้ หรือว่าใผจะแนะนำใผ ใค่ว่า เออ ใค่เอาไปเตะ ไปอู้ ไปเอ่ย ไปตั๊กตายก็แนะนำ หรือว่าตั๊กตายกั๋นมาได้ ครับ เออ เฮายินดี ก่อนเฮาวางเนี่ย ไปหมด ศรัทธาญาติโยม ก็ใผนิมนต์นี่ไปหมดนะ กะตุ๊แดง กะตุ๊แดงไป ตุ๊เคแต่ไปตั๋วเดียวเน่อ วางก็ต้องวางตึงสอง เป๋นปาท่องโก๋นี่ ศรัทธาญาติโยม ครับ อู้กั๋นม่วน อู้กั๋นถ่องกั๋นเอาม่วนนะ ศรัทธาญาติโยม ครับ ตุ๊เจ้าสองต๋นนี่เป๋นตุ๊เจ้าสไตล์วาไรตี้ อู้กั๋นง่ายๆ เข้าใจ๋กั๋นง่ายๆ ครับ เพื่อตี้จะหื้อศรัทธาญาติโยมเนี่ยได้ฮู้ ได้เข้าใจ๋ แล้วก็ได้ม่วนอกม่วนใจ๋ไป ได้ใค่หัวไปโตย หมายความว่าเฮาใก้ชิดกับญาติโยม ใช่ครับ ญาติโยมเวลาบ่เข้าใจ๋ในเรื่องภาษาบาลีหรือว่าหัวข้อธรรม มาเจอตุ๊เจ้าสองต๋นนี่ โอ้ เข้าใจ๋มาแหมหลายแล้ว โอ้ กำนันก็ได้ยินเปิ้นว่าจะอั้นว่าจะอี้ เป๋นบาลีบ่ยองพ่องแพ้ฟังก็บ่ฮู้เรื่อง บัดเดี๋ยวนี้มาแปลหื้อแล้ว ญาติโยมเฮาจะได้ใก้ชิดกั๋น ใช่ครับ เนาะ เฮาก็จะได้เอาสิ่งดีๆ เนี่ย ตี้มีสาระพ่องบ่สาระพ่อง เอามาอู้มาเอ่ย เพื่อศรัทธาญาติโยมกั๋น เพราะว่ามันจะได้ฝ่าฟันไปตวยกั๋น จากตี้ว่าเครียดกั๋นมาเมิน ครับ เครียดกั๋นมานานแล้ว ต๋อนนี้เปิ้นผ่อนผันและผ่อนคลายไปแล้ว เฮาก็ต้องผ่อนคลายจิตใจ๋ชีวิตของเฮา และนำสิ่งดีๆ เข้ามาหาตั๋วเฮา ครับ เพราะฉะนั้นก๋านตี้ว่าฟังธรรมะก็ต๋าม ก่อนตราบใดตี้เฮาฟังแล้วเฮาบ่นำไปปฏิบัติ มันก็ไร้ค่า มันก็บ่ ครับ มีประโยชน์หยัง เฮาฟังแล้วอันใดดี อันใดควร อันใดตี้สมควรตี้จะเอาไปนำไปประพฤติปฏิบัติ ครับ เฮาก็เอาไปปฏิบัติ มันจะเกิดผล เพราะฉะนั้นก๋านฟังธรรมะ ฟังหื้อถูก ฟังหื้อเข้าใจ๋ แล้วนำไปปฏิบัติ ครับ และสิ่งดีๆ ก็จะเข้ามาตั๋วเฮาเอง ครับ เอาละ ญาติโยมสาธุชนตังหลาย สรุปย่นย่อพอสมควรแก่เวลา เวลาของรายก๋านวาทธรรมกำยอง ดำเนินรายก๋านโดยตุ๊เจ้าสองต๋น ตุ๊ปี้เค วัดสะปงน้อย และตุ๊ปี้แดง วัดม่วงน้อย อำเภอป่าซาง ละปูน ก็จะได้หมดเวลาลง ต่อไปนี้จะได้นิมนต์ตุ๊ปี้แดงได้ปั๋นโจกปั๋นใจ๋ อนุโมทนากับญาติโยม และอาตมาภาพจะได้ปิดรายก๋านต่อไปนะครับ อันดับแรกก็ต้องขออนุโมทนาบุญกับทุกๆ สาย ทุกๆ คน ทุกๆ ท่าน ตี้ได้กดไลก์ กดแชร์ และคอมเมนต์มาในเฟซบุ๊กของตุ๊ปี้แดงวัดม่วงน้อย และก็เฟซบุ๊กของต่างๆ ครับ ตี้หันในรายก๋านตี้ออกไปในเฟซบุ๊กของตี้ท่านได้หันเนี่ย ตี้ได้กดไลก์กดแชร์ ก๋านกดไลก์กดแชร์ก็คือก๋านทำบุญได้บุญอย่างนึ่ง ก๋านตี้แชร์ธรรมะ หื้อกับคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ เปิ้นก็จะได้ฟัง เปิ้นก็จะได้เข้าใจ๋ และก็ปฏิบัติต๋าม เฮาก็ได้บุญได้กุศลไปตวยเปิ้น เพราะฉะนั้นแล้วก๋านกดไลก์กดแชร์ฝากกั๋นตวยเน่อ ศรัทธาญาติโยม ฟังแล้วก็จะไปฟังบ่ดาย ไปอธิบายบ่ถูก ก็เปิดหื้อเปิ้นผ่อ หรือว่ากดแชร์หื้อเปิ้นผ่อ ใผตี้ก่ำลังตุ๊กอกตุ๊กใจ๋ก็กดแชร์กดไลก์ไป เนี่ย ยิ่งกดไป เฮาก็ยิ่งได้บุญ ศรัทธาญาติโยม ก๋านทำบุญ บ่จ๋ำเป๋นต้องทำด้วยเงิน หรือว่าทำด้วยปัจจัย หรือทำด้วยต่างๆ ก็ต๋าม หรือว่าสิ่งวัตถุต่างๆ เฮาทำด้วยใจ๋ เฮาทำได้หื้อธรรมะเป๋นตาน อันนี้ก็สูงสุดแล้ว ศรัทธาญาติโยม เพราะฉะนั้นแล้วจ้วยฝากกดไลก์กดแชร์กั๋นตวย สุดท้ายนี้ก็ตุ๊ปีต้องขอฝากและขออวยพร อวยชัยหื้อกับศรัทธาญาติโยมจุผู้จุคน ตั้งแต่นี้ต่อไปก็ขอหื้อจงอยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้ผู้กู้คนเน่อ จโย จยะวรดิถี ขอปันปอนดีหื้อกั๋นโตหน้า ป้อแม่ปิต๋า อาวอาน้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังธรรมกั๋นแล้ว สุขใจ๋สุขก๋าย อยู่ดีสบาย หายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาอย่าละ มีคนนับถือฤทธีเตจะ เจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นโตหน้า เหมือนกั๋นโตหน้า อนุโมทนาสาธุก๋านกับญาติโยมอยู่ดีมีสุข อายุมั่นขวัญยืนจุผู้จุคนเน่อ ขอเจริญพร